ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ยศและลาภหาไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ อันเป๋นกิลานุปถากสันนิบาตตานเข้า ตื่นเจ๊าขึ้นมา ก็มาฟังรายก๋านเนาะ รายก๋านนี้เป๋นรายก๋านแรกตี้มากั๋นโตปิ๋นๆ มากั๋นแบบสดๆ บ่ใจ้เทปเนาะ รายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนันชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาเข้ารายก๋าน รายก๋านเสียงธรรมแสงทอง มาอู้มาจ๋าพบปะกับป้อออกศรัทธาญาติโยมตังหลาย บางพ่องก็หลับใหลอยู่ในห้วงแห่งความนิทราเนาะ อาหารต๋าแต๊ๆ มาหลงเอ๋ย ยามเมาอี้นะ ไม่อยากจะเป็น แต่มันได้หลับเนี่ย บ่ต้องพูดแล้วนะ 7 โมง หลับดีด่ะ หลับดีฝันดีก็ดีแล้ว แม่หลงเอ๋ยเนาะ ไปขึ้นหยังหนัก กิ๋นอิ่มนอนหลับนี่ก็สบายละ ก็นอนบ่หลับนะ มันนึ่ง โอ้ บ่โหมน กิ๋นข้าวอิ่มต๊องแล้วมันสบายเนาะ ก็มาฟังรายก๋านแก้ง่อมแก้เหงากั๋นไปนะ เป๋นกู้เป๋นกีม เป๋นก๋ำลังจิตก๋ำลังใจ๋กับป้อออกแม่ออกศรัทธาเน่อ เอา ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นฮับสัญญาณเนาะ ตุ๊ลุงก็จะมาสวดมนต์ในกั๋นเน่อหลงเน่อ ตื่นกั๋นมาแล้วบ่ นะ ตุ๊ลุงก็จะได้เข้าสู่รายก๋านสวดมนต์ เพื่อความเป๋นสิริเป๋นมังคละเป๋นมงคลกับต๋นกับตั๋วกับครอบกับครัวกับลูกหลานตานเต้า ไปเหนือไปใต้ไปใก้ไปไก๋กับรถลาโยดยานพาหนะก็เดินตางแคล้วคลาดปลอดภัยเน่อ ไปเถิงจุดหมายปลายตางโดยสวัสดิภาพทั้งขาไปและขากลับนะ อ้าว เต้าตะอันสวดมนต์กั๋นเน่อหลงเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โห โหหิ จยสุ จยมังคะเล อัปปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า อยู่กับวัดกับวาเนาะ ก็มีสง่าราศีงอกงามไพบูลย์ เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า แล้วก็ได้ปิ๊นเน้อนาบุญศรัทธาได้เข้ามาสักการะปู๋จากราบไหว้ ยึดเหนี่ยวจิตใจ๋ ป้อออกแม่ออกศรัทธาก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือเน่อ กิ๋นข้าวลำกิ๋นน้ำลุง ขอปิ๊นก๋ำลังจิตก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้นะ อยู่กับตั๋งกับเต๊งเนาะ ก็เอาวิทยุปิ๊นกู่ปิ๊นกี๋มฟังน้ำธรรมกำสอน มันได้มีตลอดวันเน่อ คืนของเฮานี่นะ ไหลตังนึ่ง มีก็ไปไหลตังนึ่ง หุมอันใดก็ฟังอันนั้น หุมซอก็ฟังซอไป วันนี้จะมีซอวันค่ำกับวันติ๊ดนะเนาะ ฟังน้ำฟังซอ ฟังน้ำฟังธรรมไป จะเนี่ยเน่อศรัทธาเน่อ ขอหื้ออันลูกหลานต้านเต้าก็ดี ไปก๊าไปขายก็ขอเดินทางแคล้วคลาดปลอดภัยเน่อ เอาละ ต๋อนนี้ตุ๊ลุงจะได้ประกาศนะ รายจื้อสถานีวิทยุนะ ในเครือข่าย ตี้เปิ้นฮับสัญญาณรายก๋านช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงเนาะ ก็มีหลายสถานี ขอบคุณสถานีคลื่นพระพุทธ คลื่นเพื่อการศึกษา ศาสนาและวัฒนธรรมนะ วัดฝายหินเน่อ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจนะ วันนี้ฟังเพลงกั๋นอย่างจุใจ๋เน่อศรัทธาเน่อ ตั้งแต่บ่ายโมงซาวเนาะ ฟังเพลงไป แล้วก็ขอบคุณสถานีคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง และขอบคุณตางตุ๊ปีเจริญ โชติธัมโม ตุ๊ปีอมรเทพ อุปสันโต ลิงก์สัญญาณไปองค์ขลงตังสามอำเภอ ตั้งแต่ฝางเชียงใหม่ ฝางแม่อายไชยปราการ ฟังกั๋นไป บึดก็โทรกั๋นมาเนาะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ ขอบคุณสถานีคลื่นธรรมะของชุมชน ของวัดห้วยตองสักเน่อ ตำบลข่วงเปา อำเภอจอมตองเนาะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมณิต ท่านอาจารย์ชวาลิต ชยวังโส ลิงก์สัญญาณไป ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่มเน่อ แล้วก็ขอบคุณต้านปลัดอุทัยตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เน่อ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ สถานีตี้เก้า สุดท้าย สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางเนาะ ขอบคุณสถานีวิทยุบุญญาวาสตวยเน่อ บุญญาวาสเรดิโอ ตังปุ้นลำปางปู้นนะ ขอบคุณตังน่านฟ้าเรดิโอตวย ดู ศรัทธาญาติโยม สถานีคลื่นใหญ่ๆ เน่อ ตี้เปิ้นเปิดฮับสัญญาณตั้งแต่ตอนเจ๊านี้ไปนะ ก็ฟังกั๋นไป ฟังไปหลับไปนะโลงเน่อ บ่ต้องทรมานสังขาร ใค่หลับก็หลับ ใค่ตื่นก็ตื่นนะ วันนี้ก็มาปะกั๋น มาปะกั๋นในวันอาทิตย์ วันอาทิตย์ตี้ 17 แล้วเนี่ย วันนี้นะ วันปากเดือน วันปากเดือน หรือว่าวันปากปี๋นะ เปิ้นจะลดหลั่นกั๋นไปวันนึ่งนะ ศรัทธา อันหนังสือก้อมนี่มันจะเหมือนกั๋นเนาะ ศรัทธาเนาะ ฉะนั้นก็เอาวันนี้เป๋นวันตี้ 16 ก็ได้เน่อ 17 พุกนะ คือหมายความว่าเปิ้นจะลดหลั่นกั๋นไปวันนะ เดือนจี๋ปี๋ใหม่ของเฮาเนี่ย อันนั้นก็ฟังกั๋นไป ขอบคุณปี้น้องศรัทธาตังหลาย วันนี้วันตี้ 17 เดือนเมษายน พุทธศักราช 2565 มานี่แล้ว ศรัทธา 17 แล้วก็กึ่งเดือนแล้วนี่เนาะ เดือนเมษาเนี่ย โอ้ วันเวลานี่ไวนะ กั๋นหมดเดือนเมษา ก็จะเข้าสู่เดือนพฤษภา แห้งแล้งกั๋นไป ฝนก็จะลงมาแล้วเนาะ ว่าวันปี๋นี้ฝนตกเจ๊า ฝนตกเจ๊ากั๋นไป วันนี้มาปะกั๋นแล้วเนาะ ขอบคุณเนี่ยตี้เปิ้นฟังกั๋นหลาย เอิ้นปะตังแม่จันติ๊บ แสงทองเนี่ย จังซอ บ้านป่าเส้า ตำบลต้าวังตาลน่ะ ฟังอยู่ก่อ แม่ก็เตอ ก็เตอ ก็โทรมาหลังไมค์ตุ๊ลุงก็มีนะ เอ๊ะ หายเสียงไปนะ หายเสียไป เอ๊ะ วิทยุบ่ดีจ๊ะ โทรศัพท์บ่ดีจ๊ะ ขอบคุณปี้น้องศรัทธาตี้ฟัง โอ้ ป้อเลี้ยงอินทาตวยเน่อ กันทา น้ำดิบน้อย เปิ้นว่าฟังตลอดเน่อตุ๊ นี่ นอนเฝ้าสวนปู้น ห้วยหักไม้ ลุงสมจิตฝางก็หายไปเน่อ โทรมาพ่องเน่อ แม่ศรีก้า แม่ศรี น้ำดิบน้อย ผางวาลีนะ ป้อเสี่ยวชัย เล็กกันทา ป้อเสี่ยวศักดิ์ ประจวบ แก้วสุขนะ ฟังกั๋นอยู่ วันนี้มาปะกั๋นนี่ ศรัทธาญาติโยม ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนาเน่อ เป๋นธรรมบรรยาย โอทภัยนะ กำอู้กำจ๋า กำปากกำคอ อันนี้ก็มีความสำคัญตวยนะ เกยเอามาเตสน์มาเล่าหื้อศรัทธาได้ฟังกั๋น ก็ย้อนยุคมาหื้อหน่อยนึ่งเนาะ ฟังกั๋นไป ย้อมจิตย้อมใจ๋กั๋นไป ก๋านกำอู้กำจ๋า เวลาลูกหลานมาตานขันข้าวก็เซาะหากำดี นี่ เออ ละอ่อนสูเขาก็มาตานขันข้าวหื้อแม่เน่อ แม่ก็จะปั๋นจกอวยใจ๋ก็ว่าไป มีหั้นลายนึ่งก็ลูกหลานมาห้าหกคนน่ะ แม่มันก็อยู่ว่าสวนคว้า คว้า คว้าหั้นน่ะ อี่แม่ ก็มาแหละ มาปั๋นปอนน่ะ เออ ว่าหั้นเอ๊ะ เดี๋ยวกูจัดก๋าน ปี้ว่ามันปั๋นปอนบ่ได้ คนเฒ่านี่ก็เนาะ วันนี้ขอบคุณตางคุณแม่จันแก้ว ใจเรือน บ้านห้วยอ้อ นะ เปิ้นก็มีความเจตนา ตานน้ำตานธรรม สัพพะทานัง ธัมมะทานัง ชินาติ วันนี้ก็ว่าแต่เตสน์ก็บ่แตนเน่อ แม่จันแก้วฟังอยู่เออ จะตานน้ำตานธรรมนี่ อุทิศบุญกุศลแผ่ผายใยบุญไปหายังจิตตะดวงวิญญาณของป้อจันตา ใจเรือน ตี้ล่วงลับดับขันธ์ไปเน่อ ตั้งอกตั้งใจ๋ เปิ้นก็หยาดน้ำเน่อ แม่จันแก้วเน่อ แม่จันแก้วนี่เปิ้นก็หุมกิ๋นหุมตานนะ ส่งเข้าวัดเข้าวา วันศีลวันธรรมก็ไปวัดไปวากั๋น แหมต้านนี่ก็ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย ต้าจ๊างปู้น ทำบุญตานน้ำตานธรรม อุทิศไปหาจิตตะดวงวิญญาณของป้ออุ๊ยน้อยเงิน แม่อุ๊ยปัน แม่นกะ แม่อุ๊ย ป้ออุ๊ยน้อยปัน แม่อุ๊ยเงินกั๋นเน่อ สุมาเน่อ สับสนไปหน่อย จีนาอิ แล้วก็นายอเนกชัยกาวิน ตานไปหาป้อของเปิ้นเนาะ สอนชัย ชัยกาวินเนาะ อันนี้ก็เป๋นเจ้าภาพ แล้วก็ตึงหลวงตึงหลาย ศรัทธาเน่อ ตึงหลวงตึงหลาย ยกมาเป๋นตั๋วอย่าง ก๋านตานน้ำตานธรรม เป๋นธรรมบรรยายนะหลวงเน่อ ธรรมบรรยายโอตภัยปากนั้นสำคัญไฉน นี่ ก็เกยว่าเกยเตสน์มาแล้วนะ แต่เนื้อหาสาระมันดีหลวง ฟังซ้ำแถมเนาะ เพลงเฮายังฟังอะ 2-3 วันมาฟังก็โมนอยู่ จอผักกาดเฮากิ๋นตึงวันก็ก๋ายเนาะ ก็อันนั้นนี่มันก๋าย คุมริ้ว อ่ะ ฟังธรรมกั๋นนะหลวงเนาะ ฟังไปหลับไปเนาะ ก็ฟังธรรมก็บรรยายก็เหมือนกับตุ๊ลุงอู๋อะนะ แต่ว่าอันเยินเสียงอย่างเงี้ยนะ อัน ตั้งนะโมก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โมกโข กัลยาณิยา สาธุติ นี่ อันนี้เป๋นบาลีเปิ้นนะ เก้าธรรมเนาะ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงธรรมเตสนา อันเป๋นโอวาทหรือ อันเป๋นโอวาทาหรือว่าโอวาทกำสอนขององค์พระสัมมาสัมพุทธเจ้า เปื้อประดับสติปัญญาบรรดาสาธุชนทุกเพศทุกวัยเน่อ เปิ้นบอกว่าจุ่งสำรวมก๋ายวาจ๋าใจ๋ น้อมรับสดับรับฟังดังต่อไป วันนี้ก็จะยกเอาหัวข้อเรื่องปาก นี่ ปออาปาก็ปาก เพลงสังข์ทองเปิ้นฮ้อง แสนลำบากเหลือทน ก็เพราะว่าปากนี่เป๋นอวัยวะสำคัญของมนุษย์คนเฮาเน่อโยมเน่อ นะ ทุกเพศทุกวัย ตึงญิงตึงจาย ตึงคนเฒ่าตึงคนแก่ จุนมีอาก๋านยกย่องปากว่าปากเป๋นเอก เลขเป๋นโท หนังสือเป๋นตรี นี่ คนเฮาจะสบายหรือว่าตกต่ำ ตกต่ำลำบากยากเข็ญ ลมเย็นเดือดร้อน สารพัดนะ ส่วนมากก็จะมาจากปากทั้งนั้น ปากพาซวย ปากพารวยอยู่ตี้ปากนะ เรื่องเล็กหื้อเป๋นเรื่องใหญ่ก็ได้นะ นะ เรื่องใหญ่หื้อเป๋นเรื่องเล็กก็ได้นะ เรื่องใหญ่หื้อเป๋นเรื่องเล็กก็อู้กั๋นบ่จบบ่สิ้น สระ แม้แต่ แม้ตี้สุดบ้านเมืองทั่วโลกนี่ละส่ำละสาย เกิดสงครามกั๋น บ่อยู่เข็ญกั๋นเนี่ยเนาะ ก็เรื่องปากทั้งนั้นน่ะ ยุ่งเหยิง แล้วก็เปิ้นว่าอาฆาตพยาบาทมากหลาย ขาดสันติสุขเน่อ เรื่องปากนี่นะ ก๋านปากไปตางบ่ดีนะ ขาดสันติสุข มูลเหตุก็มาจากปากทั้งนั้น เพราะฉะนั้นเนี่ยญาติโยมตังหลาย เรื่องของปากนี่จึงเป๋นเรื่องตี้น่าสนใจ๋เป๋นพิเศษนะ เพราะว่าปากนั่นนะ สำคัญฉะไหน ภาษาบาลีเปิ้นเรียกว่ามุข มุขะ มุข แปลว่าหัวหน้า เป๋นประมุขเนี่ย เป๋นใหญ่นั่นแหละ คือเป๋นใหญ่กว่าร่างกายตังหลายนะ ปากเป๋นอวัยวะตี้น้อยมาก บรรดามีอยู่ในร่างกายเนี่ย ปากนี่มันน้อยนะ บรรดามีอยู่ในร่างกาย แล้วก็ธรรมชาติเปิ้นหื้อมาเป๋นกูหมดอะนะ หูก็มีกู เนี่ย ต๋าก็มีกูอะ หูดังก็มีสองหูมีกูอะ แต่ว่าปากนี่จึงเป๋นมีอันเดียว มีฤทธิ์มากเลย เพราะว่ามีฤทธิ์ มีทั้งคุณอนันต์ แล้วก็มีทั้งโต้ษมหันต์นะ เพราะว่าหน้าตี้ของปากมีสองอย่างหลวง มีหยังพ่อง หน้าตี้ของปากมีสองอย่าง คือ นึ่ง กิ๋น สอง อู้ หรือว่าพูด แต่ละหน้าตี้นี้ก็สำคัญบ่น้อยเน่อ เรื่องกิ๋นเป๋นเรื่องใหญ่นี่ หน้าตี้ของก๋านกิ๋นนี่ เรื่องกิ๋นเป๋นเรื่องใหญ่ ในจีวิตประจ๋ำวันของคนเฮานี่ ตลอดเถิงสรรพสัตว์ตี้เกิดมาจากต๊อง แล้วก็กิ๋น นี่ กิ๋น เฮาต้องกิ๋น บ่กิ๋นก็ต๋าย ศรัทธาเนาะ จึงมีกำกล่าวต๋ามข้อเท็จจริงว่า เรื่องกิ๋นนั้นเป๋นเรื่องใหญ่ เรื่องต๋ายนี่เป๋นเรื่องก๋าง นี่ เรื่องต๋าล่างเป๋นเรื่องเล็ก เขาอู้กั๋นว่านะ เพราะว่าสังขารร่างก๋ายของคนเฮานั้น มันบ่ใจ้วัตถุสำเร็จรูปตี้สร้างขึ้น จ๋ำต้องบำรุงร่างก๋าย บำรุงฮักษามันเน่อ ศรัทธาเอ๋ย สังขารเนี่ยเฮาต้องฮักษามันนะ ประคับประคองมัน กั๋นมันใค่อยากกิ๋นข้าวก็หื้อมันข้าวมันกิ๋นเน่ หื้อข้าวมันกิ๋นเน่ มันเจ็บป่วยเมื่อยไข้ก็กิ๋นยาเน่ นะ บำรุงฮักษาสังขารไว้ สังขารจะอยู่ได้ก็เพราะธาตุสี่ ดิน น้ำ ลม ไฟเนี่ย ประกอบกั๋นมาเป๋นสังขาร หล่อเลี้ยงปรนเปรอมันเข้าไปจ๋นกว่าจะต๋ายปู้นน่ะเน่อ ศรัทธาเน่อ นะ ไปโขด ไปเกลียดมัน โอ้ย เฒ่าแก่แหล่หมอนแล้ว 80 90 100 ปี๋ ลุกเหินเดินไปไหนมาบ่ได้ก็จ่มกับความแก่ จงภูมิใจ๋ตี้ได้แก่ บางคนเปิ้นบ่ได้แก่สักกำ ทั้งสัตว์และคนนี่ ศรัทธา กิ๋นก็บ่เหมือนกั๋นนะ นะ กิ๋นก็บ่เหมือนกั๋น เมื่อความหิวเกิดขึ้น ต่างแต่อาหารมันบ่เหมือนกั๋นเต้าอั้นเน่อ ศรัทธา สัตว์บางชนิดนี่นะ กิ๋นสดๆ เลย บ่มีหุง บ่มีต้มหยังสักอย่าง มันคั่วเอาดิบๆ นั่นน่ะนะ เช่น งัวควายมันกิ๋นผักกิ๋นหญ้านะ กิ๋นไปต๋ามธรรมชาติ บ่มีระเบียบวินัย บ่มีพิธีรีตองหยัง บางคราวก็ลู่กั๋นกิ๋น แย่งกั๋นกิ๋นนะ มันผิดกับมนุษย์คนเฮา มีระเบียบเรียบร้อย บ่แย่งกั๋นกิ๋น เพราะว่ามีสติปัญญาคนเฮานี่นะ มีคุณธรรม ฮู้จักอาย อาหารต้องปรุงต้องหุงต้มกับไฟ บางพ่องก็ มันก็มีรสชาติ หื้อมีรสชาติ มีกลิ่นหอม เนี่ย สัตว์และคนเนี่ยก็ต่างกั๋นอย่างอี้เน่อ ศรัทธาเน่อ นะ แต่คนเฮานี่ บางคนบางพวกนี่นะ ศรัทธา ก็หันแก่กิ๋นจ๋นเกินไปเนาะ หันแก่ปากแก่ต๊องจ๋นเกินไป ถ้าจะจ้วยเหลือคนอื่นนี่นะเนาะ เปิ้นจะปกหอยอเฮือนนี่เนาะ กิจก๋านงานใดๆ ก็ต๋าม ในหมู่ในคณะนี่นะ เปิ้นบ้านใก้ชิดติดต่อติดเคียงกั๋นนี่นะ โอ้ เปิ้นจะขอความร่วมมือ ขอแฮงจ้วยกั๋นไปปกเฮือน ปกเสาเฮือนกั๋นบ่า ก็จะต้องทักท้วงว่า เอาหยังมาเลี้ยงเปิ้น เนี่ย เอาหยังมาเลี้ยงปันกั๋นกิ๋นก่อน เป๋นหยังก๋านยังบ่ได้เยียะนะ เรียกร้องข้าวป๋าอาหาร แก๋งโยกเน่อ จอผักปังเน่อ ต้องเอาอย่างใดอย่างนึ่งก่อน ทั้งๆ ตี้ก๋านยังบ่ได้งานเน่อ หนังยังบ่ทันฉายเน่อ ยังบ่ได้ทำงานได้ เรียกร้องเถิงเวลากิ๋นแล้ว นี่ ยังบ่เถิงเวลาก็บางคนก็ใจ๋บาปหยาบจ๊า ไปจี้ไปป่นเปิ้นก็มี ศรัทธา ไปส่อไปโกงเปิ้นก้านี่ ยอมลดศักดิ์ศรีของตนนะ เปิ้นว่ายอมลดศักดิ์ศรีของตน ก็บ่ต่างกับสัตว์เต้าใดนักว่านะ ความจริงมนุษย์คนเฮานี่เกิดมาสร้างสรรค์เน่อ ทำคุณประโยชน์ บ่ใจ้อยู่เปื้อกิ๋น กิ๋นเปื้ออยู่นั่นเองนะ เปื้อว่าอยู่เปื้อทำประโยชนะประโยชน์ส่วนตนและก็ส่วนรวม ตลอดเถิงประเทศชาติตวยนะ ศรัทธาเน่อ เป๋นอุดมจีวิตอันประเสริฐสำหรับผู้ตี้มีคุณธรรมนะ ย่อมบ่เบียดเบียนตนและผู้อื่น ทำมาหากิ๋น ทำมาเลี้ยงชีพโดยสุจริต บ่ผิดศีล บ่ผิดธรรม ทำมาหากิ๋นโดยสติปัญญา นะ บ่ต้มตุ๋นหลอกลวงใผ เรียกว่าสัมมาอาชีวะ สัมมาอาชีพ อาชีพชอบ ปัจจัยสำคัญคืออาหารสำหรับจีวิตและสัตว์นี่ อาหารน่ะ ดังกล่าวแล้ว ดังบาลีเปิ้นกล่าวรับรองไว้ว่า สัพเพสัตตา อาหารัตถิกา นี่ สัตว์ตังหลายล้วนมีจีวิตเนื่องด้วยอาหาร นี่ แต่ถ้าคนเฮาเนี่ยนะ ทำมาหากิ๋น บ่นึกเถิงศีลธรรมในด้านจิตใจ๋ หันแต่ปากแต่ต๊องอย่างเดียว ยอมลดศักดิ์ศรี หื้อเขาประณามหยามเหยียดนะ ก็จะหมดค่าความเป๋นคนลงไปเนาะ องค์พระสัมมาสัมพุทธเจ้าได้ตรัสสอนพุทธบริษัท เกี่ยวกับก๋านกิ๋นว่า นะ คาสะเหตุปิ กะลัยยะ ปาปัง นี่ก็แปลว่า บ่ควรทำบาป เพราะหันแต่กิ๋นล้ำไปดังนี้ เปิ้นก็ว่ายิ่งสมัยบ่าเดี่ยว สมัยปัจจุบันนี่นะหลวงเอ๋ย บ้านเมืองของเฮาเนี่ยเจริญ มันมีความเจริญ มีร้านก๊าร้านขายอาหาร ภัตตาคารใหญ่โตโอ่อ่าหรูหรานะ ล่อต๋าล่อใจ๋นะ อันนี้อยู่ล่อของโลกนะ เฮาเหมือนแมงเม่าอะ ไปตอมไฟอะเนาะ ผ่อไปตางใดก็มีแต่ร้านอาหารก้านี่ ผู้คนล้นหลามนะ มีตึงกิ๋นตึงดื่ม ครบวงจร สุรานารีมีพร้อม หลวงโยมเอ๋ย ตึงก๋างวันตึงก๋างคืน ยันเจ๊ายันรุ่งนะ แปลว่ายันเถิงค่ำ ยันเถิงรุ่งเช้า กฎเก๋ณฑ์ธรรมชาติของเฮาเนี่ย เพราะว่ามีสามเวลานะดู คาบงาย คาบตอน คาบแลงก็แล้วอะนะ แล้วอันนี้เฮาฝืนธรรมชาติ กิ๋นจุกกิ๋นจิกเนี่ย บ่เลิกกาละเวลา ควรบังคับหักห้ามใจ๋ไว้พ่องเน่อ ประมาณในก๋านกิ๋น เรียกว่าโภชเนมัตตัญญุตา รู้จักประมาณทานอาหารได้พอสมควร ไม่มากไม่น้อย กำโบราณเปิ้นบอกไว้ว่า กิ๋นข้าวหื้อไว้ต๋าน้ำ นี่ กิ๋นข้าวหื้อไว้ต๋าน้ำ ก็คือว่ากิ๋นก็ไว้ต๋าน้ำไว้หน่อยนึ่งอะ เปิ้นว่าต้านผู้เกยเปรียบเทียบนะ เปรียบเทียบปากไว้ว่า เหมือนฮูเหว โอ้โธ่ เหมือนฮูเหว ฮูถ้ำลึกนะ เอาสังไปใส่สารพัดทิ้งลงเหว ตึงวัน ทุกวัน ทุกเดือน ทุกปี๋ บ่มีวันติ๋ม โอ้โห แต่กั๋นเนาะ โอ้ย ปากน้อยๆ นี่ โอ้ เนาะ เปิ้นว่าคือก็ จ่อหว่อฮูวาย กิ๋นตะหือก็ตึมตึมเต้า มันตึงตึกต๊อง เอากั๋นเปิ้นว่านะ กิ๋นดีเหลือลิ้น ลิ้นนี่เสี้ยงไปบ่ได้นะ พ่องว่าเอาปลอบใจ๋อะ ซื้อของกิ๋นมาเนี่ย มันตึงตึกต๊อง อิ่มต๊องตวยอะ ลิ้นบ่ได้สักอย่าง เสียไปหมด เนาะ ปากก็เหมือนหม้อไฟ เปิ้นว่านะ หม้อไฟ เพราะว่าสามารถบดเคี้ยวสิ่งของต่างๆ หื้อแตกละเอียดย่อย บ่เหลือหลอนะ ย่อยไปหมดนะ กิ๋นของเสพติดนี่ก็ระวังเน่อ กิ๋นของเสพติดเช่น ไอ้อื้อเนี่ย สุรา กัญชา เฮโรอีน นี่เรียกว่าอบายมุขเนาะ ปากตางแห่งความฉิบหาย ปากเฮาของเฮาเนี่ย ปากคนเฮาก็บางครั้งก็เป๋นนายของจิตใจ๋นะ บังคับหื้ออู้ หื้อกระทำ นำมาซึ่งความเดือดร้อนก็มีนะ แล้วก็หายนะตวยมา ต้องมีสติระมัดระวังปาก หรือว่าวาตภัยนี่ ปากนี่ คันเฮาอู้ไปหยังไปแล้วเนี่ย เฮาอู้ความลับหยังไปแล้วนะ อู้หื้อคนนั้นฟัง เอาแล้ว มันเป๋นนายเฮาแล้วนะ คันเฮาบ่อู้ไปเตื้อเนี่ย เฮาเป๋นนายมันอยู่ คันเฮาอู้ไปแล้วนะ อันเล่าขวัญคนนั้นคนนี้หื้อคนนั้นฟัง มึงดักเหอะเน่อ ไปบอกของใผเน่อ อันนี้มันเป๋นนายเฮาละเนาะ เป๋นวาตภัยนะ เหมือนกับพายุมรสุมเน่อนะ กำอู้กำจ๋าของคนเฮาน่ะ ลมปากแผ่วเบาทำลายทั้งหมด แม้แต่เกิดสงครามก็ได้นะ ตึกรามบ้านจองพังทะเลระนาด ก็เพราะลมปากของคนเฮาน่ะ สารพัดนะ มันกระหน่ำ เรียกว่ากระหน่ำตีตึกรามบ้านเฮือนนี่ ขนาดลมแผ่วเบานี่นะ ลมมรสุมยามเต๊ามันนะ หื้อถล่มพังทลาย หื้อเสียหายก็ได้ หื้อเย็นก็ได้ หื้อฮ้อนก็ได้ กับลมปากของคนเฮาเนี่ย หื้อเป๋นคนดีก็ได้ หรือหื้อเป๋นคนเสียก็ได้ นี่ ลมปากมีฤทธิ์อิทธิพลมากมาย มีผลหื้อแก่ผู้อื่นนะ ผู้อู้นะ มีผลให้แก่ผู้อู้ หรือว่าพูด และก็ผู้ฟังด้วยนะ หื้อเคลิบเคลิ้ม หลงใหลใฝ่ฝันผูกพันซึ่งกั๋นและกั๋น เหมือนจายหนุ่มหญิงสาว นี่ พร่ำพรอดด้วยกำ ด้วยสำเนียงอันหยดย้อยเหมือนน้ำ อ้อย น้ำต๋าล นี่ กำก่อนนี่อั้นแต๊ก่าเนาะ กำก่อนนี่ ปะโต้ น้ำอ้อยน้ำต๋าล มีว่า ถ้าว่าน้ำหวาน น้ำตุ่มผักขี้เหล็กก็ว่าหวานอยู่อะ เนี่ย อยู่ไปอยู่มาใจ๋บ่เจยบาน น้ำต๋าลก็ว่าส้ม ดังกำกลอนสุนทรภู่เปิ้นเรียกว่า อันอ้อยต๋าลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูไม่รู้หาย ปากฮูน้อยๆ เนี่ยนะศรัทธา เบ่งออกมานี่ ปุตตปัดแผ่วเบาบ่ได้นะ สามารถหื้อคนฮักกั๋นก็ได้ หยามเหยียดเกลียดชังกั๋นก็ได้ ดีใจ๋เสียใจ๋ก็ได้ นี่ เถิงบ่ยอมผ่อหน้าผ่อต๋ากั๋น บ่กิ๋นบ่ตาน บ่เผาศพกั๋นก็มี นี่ ปลอบประโลมใจ๋หื้อมีก๋ำลังใจ๋ตี้ผิดหวังท้อแท้ หื้อมีความหวังขึ้นมา มีก๋ำลังใจ๋ขึ้นมา ได้ตังนั้น พร้อมหยัง ก๋านอู้ก๋านจ๋านี่ ปิยวาจา อู้หื้อเปิ้นฮักยากนักจักหวัง กั๋นอู้หื้อเปิ้นจังกำเดียวก็ได้นะ เป๋นตั๋วแทนเน่อปากนะ รองรับจิตใจ๋ อู้เหลวไหลสับปลับนี่ จ้วงจาบ จ้วงจาบ หยาบคายโป้ปดมดเท็จ โกหกหลอกลวง ล้วนแสดงเถิงจิตใจ๋ต่ำซามอำมหิตผิดมนุษย์ฉะนั้น นะ เพราะฉะนั้น ต้านตังหลาย ต้านผู้ฟังตังหลาย แม่หลวง แม่หลวง โอ้ หลับไปแล้วก่า หลวง เออ เอาเปรียบกั๋นนี่ไปหลับเต๊อะ ได้จ๋ำแนกเนาะ เปิ้นว่าได้จ๋ำแนก แยกแยะนะ ปากคนเฮานี่หลายประเภท ฟังเน่อหลวงเน่อ ใผปากประเภทไหน แต่ว่าปากอี่แม่หลวงเขา ป้อหลวงเขานี่ ปากคันธะของหอมเน่อ ปากหอม ปากศีล ปากธรรมโต แต่หมู่นี้บ่ใจ้บ้านเฮานะ เมืองนอกบ่ทันได้หัว เช่น คนอู้นักปากพร่อย บ่ค่อยเลือกกาละเวลาสถานตี้ ในรถในเฮือ ใผจะสนใจ๋บ่สนใจ๋ ใผจะรำคาญ หรือบ่รำคาญก็บ่ฮู้นะ อันนี้เปิ้นเรียกว่าปากตลาด นี่ ปากตลาดนะ แล้วก็อู้จ๋าบ่ไพเราะเพราะพริ้ง เสียดแทงแสลงใจ๋ผู้อื่น ต้านผู้ฟังนะ นะ เรียกว่าปากมีแซม ฮู้จักอะหลวง มีแซมอะ ถ้าเป๋นคนเมืองบอกว่ามียับ มียับ เรียกว่าปากตะไคร้ นี่ ปากตะไคร้ แล้วก็บางคนชอบนินทาว่าฮ้าย ป้ายสีสิ่งตี้บ่ดีบ่งามของคนอื่น นี่ ใผปิ้นหนี้ปิ้นขาดตี้ไหนฮู้หมดอะ ดูดมลีชิโยเบาจัดใหญ่ นั่งปวดตัวเล่าขวัญบ่หนักปวดตัว โอ้ เปิ้นตวมลุกไปไหนอะ มันนั่งอยู่หั้นน่ะ ปวดตัวกุ่นบ่อย่างหากับปวดตัว ใผปิ้นหนี้ปิ้นสินไหนฮู้หมดอะ วันนึ่งเนี่ยมันได้ เปิ้นว่าวันๆ นี่บ่ต้องทำงานหยังเลย เอาแต่ซุบซิบนินทาเล่าหน้าจ๋าขวัญคนอื่นอย่างเดียว ไปแหย่คนนั้นแหย่คนนี้ แหย่อย่างอั้นอย่างอี้ คนลักษณะแบบนี้ วันไหนวันใด ได้เอาใผมานินทาน่ะ สมองมันจะแตก มันปวดหัวอะ เจ็บหัว นอนบ่หลับเน่อ เรียกว่ากรรมชนิดนึ่งเน่อ อันนี้นะ เป๋นกรรมชนิดนึ่งนะ บ่ใจ้ว่าคนฉลาดหลักแหลมหยังเลย เปิ้นเรียกว่าปากกระโถน ปุดดู ปากก๊อกหมากอะหลวง นะ ปากกระโถน เพราะหยัง เพราะว่ากระโถนนั้นสำหรับเอาใส่ของโสโครก ของบูดของเน่าสกปรกหรอกนะ บางคนชอบสืบสาวยาวเลิง สืบสาวราวเลิง ความลี้ลับของคนอื่นเนาะ โดยตั๋วเองนี่บ่ได้สินจ้างรางวัลหยังเลย ก็แล้วก็นำมาประโคมข่าวเนาะ เขาเรียกว่า คนปากบ้อนหนอนศอก คนปากบ้อนหนอนศอกนะ บางคนก็ชอบยุแหย่หื้อเขาทะเลาะวิวาทกั๋น บาดหมางกั๋น แตกความสามัคคีกั๋น ยุยงหื้อผัวเมียเปิ้นผิดกั๋นนี่นะ ยุหื้อญาติปี้น้องเปิ้น แล้วก็มิตรแก้วสหายคำเปิ้นแตกกั๋น ผิดใจ๋กั๋น หมางใจ๋กั๋น ปั้นน้ำหื้อปิ้นโต กำบ่มีก็แป๋งใส่ กำบ่ใหญ่ก็แป๋งหา นี่ คนอย่างนี้เปิ้นว่าแฝงด้วยความอิจฉาริษยาน่ะ นะ บ่หื้อใผดีเกินโต ปั่นเรื่อยๆ ปั่นเรื่อยๆ นะ ทำลายความสามัคคีเปิ้น หื้อเปิ้น เปิ้นว่าบ่หื้อเปิ้นได้ดิบได้ดีกว่าโตเนี่ย เลว เปิ้นว่าเลวระยำ สมมุติเนี่ย เปิ้นเขียนไว้นะ เลวระยำ เลวกว่าคนปาก บอน คนปากเน่าปากเหม็น เออ เนี่ยนะ เปิ้นเรียกว่าคนปากเน่าปากเหม็นเน่อ ศรัทธาเน่อ ตางธรรมเปิ้นเรียกว่า คูถพานีเนี่ย ส่วนว่าคนปากหอมนั้น อย่างป้อออกศรัทธา แม่ออกศรัทธานี่นะ คนปากหอมคือคนตี้มีวาจาซื่อสัตย์สุจริต จริงอกจริงใจ๋ ปากกับใจ๋ตรงกั๋น บ่ลี้ลับ บ่ลับลมคมใน อู้ความจริงนะ สัจจวาจา อู้หื้อเปิ้น เปิ้นว่าหันก็ว่าหัน ฮู้ก็ว่าฮู้นะ บ่ฮู้ก็ว่าบ่ฮู้ ดีกว่า เปิ้นว่าดีก็ว่าดี บ่ดีก็ว่าบ่ดี นี่เรียกว่าสัจจะ สัจจวาจา สัจจัง เว อมตา วาจา กำบ่ฮู้นะ เปิ้นว่ากำอู้บ่หื้ออันโต้ษ บ่เป๋นโต้ษเป๋นภัยแก่ตนเองและคนอื่น อันนี้เปิ้นว่าเป๋นวาจาของหอมนะ กำอู้ออกไปก็น่าฟังน่าเจื้อถือ บ่เกิดความเสียหาย ตางธรรมเปิ้นเรียกว่าบุพพานี นี่ คนนั้นนี่ก็มีวาจาสุภาพไพเราะเสนาะหู นิ่มนวลเน่อ นิ่มนวล อ่อนหวาน ขานเพราะ ฟังแล้วก็ซาบซึ้งตรึงใจ๋ ใผๆ ก็อยากจะฟัง นั่งอยู่ใก้ๆ นะ บ่อดสุข บ่อดสู สมควร เรียกคนปากหอมปากหวานนั้นว่า ตางพระเปิ้นเรียกว่า มัทธุพานี นี่ มัทธุพานี ดังกำว่า กำปากจ๋าหวาน เปียงตาลกล้วยอ้อย สูนโดยมัทธุ จึงเป๋นอันว่า ถ้อยกำสำนวน กำอู้กำจ๋าของมนุษย์คนเฮานี่ จึงเป๋นปัจจัยอันสำคัญยิ่งเน่อ ศรัทธาเน่อ สามารถจะนำความเสื่อม ความเจริญ ความวิบัติ ล่มจมมาสู่ตนเองได้นะ ในสังคมส่วนรวมนะ ประเทศชาตินะ ตลอดเถิงมวลมนุษยชาติทั้งโลก ฉะนั้นจะหันได้ว่าทุกประเทศเปิ้นจะมีสถานทูตเป๋นประจ๋ำไว้นะ เปื้อเป๋นอันปากเป๋นเสียงแตนรัฐบาลนะ หื้อเข้าใจ๋ซึ่งกั๋นและกั๋น บ่ระแวงกั๋น ติดต่อเป๋นทำมาค้าขายตวยกั๋น เจริญสัมพันธไมตรีเน่อ ตึงก๋านบ้านและก็ก๋านเมืองก็จะต้องใส่ใจ๊ลิ้นใจ๊ปากตังนั้นน่ะ เป๋นสำคัญนะลุงเน่อ นะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าสอนไว้ ก๋านอู้นั้นก็มีอยู่สี่อย่างนะ นึ่ง อู้จริงเป๋นสิ่งตี้มีประโยชน์ สอง อู้หวานสมานจิต สาม อู้ถูกกาลเทศะโอกาส สี่ อู้แล้วบ่เดือดร้อน บ่เดือดร้อนตั๋วเองและคนอื่นเนี่ย กำจริงคือกำบ่ตี้ บ่เป๋นอันเท็จ บ่เหลวไหลนะ โอ้ นั่นนะ ลงหน่อย แหมหน่อยเดียว บ่เหลวไหลเสแสร้งเอง สามารถก่อประโยชน์แต๊จริง อ่อนหวานคืออู้ละลื่นหูนะ อู้ม่วนหู อภิยวาจา อู้ม่วนจ๋าหวาน ฟังแล้วนี่เย็นก๋ายสบายใจ๋นะลุงเน่อ ลุงอู้ว่าหื้อพ่องวันนี้ อู้กั๋นว่าหื้อพ่อง อู้กั๋นม่วนเน่อ อู้กับลูกกับหลานม่วนเน่อ อีคำ มึงเมื่อไหน อู้ม่วนจ๋าหวานอะเนาะ บ่โหกหากหยาบคาย กำตี้ฟังแล้วเนี่ย ประทับใจ๋ เปิ้นว่าประทับใจ๋ น่าเคารพนับถือ บ่ใจ้ประเภทปากหวานก้นส้ม เอ๊ะ มันเป๋นจาใดฮะ ปากหวานก้นส้ม กำอู้แน่แต๊ บ่แน่ในใจ๋ อู้จ๋ากำใดก็จ๋าไว้ตาน กำอู้ว่าแล้ว ใจ๋ในบ่ต๋าม อู้ฟู่เอางาม น้ำใจ๋สวยหนา ประเภทว่า บ่ใจ้ประเภทว่าปากหวานก้นส้ม อู้ถูกกาลเทศะนะ บางอย่างบางตี้ก็ต้องผ่อสถานการณ์ตวย ควรอู้หรือบ่ควรอู้ กำตี้อู้สมควรในสถานตี้สมควรหรือไม่ อย่างเปิ้นก่ำลังกิ๋นข้าวเนาะ เออ เปิ้นก่ำลังกิ๋นข้าว โอ้ วันนี้ต๊องบ่ดีอะ ลุต๊อง ปะโต้ ลุต๊องอะ ปะโต้ มันไปสมควรตี้อู้ ฉะนั้นถูกกาลเทศะเนาะ บ่ถูกสถานตี้ แต่ละกำบ่สมควรเน่อ เปิ้นก่ำลังกิ๋นข้าวมาอู้เรื่องลุงต๊อง ลุต๊อง อู้ไปแล้วก็จะเสียหายเนาะ เป๋นสิ่งตี้บ่คำนึง เป๋นสิ่งตี้ควรคำนึง อู้ไปแล้วก็บ่ทำความเดือดร้อน เพราะว่า เพราะคนเฮานั้นเนี่ย อยู่ในสังคมเดียวกั๋นนะหลวงเอ๋ย มักจะเกิดความวิวาทบาดหมางกั๋นก็ได้ นำความเดือดร้อนมาสู่ตนเองและก็ส่วนรวมอยู่ มีอยู่บ่น้อยนะ เกยปรากฏอยู่บ่อยๆ จึงควรระมัดระวังเน่อ พิถีพิถันอย่างรอบคอบ ก่อนตี้จะอู้จะกึ๊ดหยังต่างๆ ความเดือดร้อนวุ่นวายบ่มาเกิดเน่อ ถ้าเฮามีสติในก๋านอู้ เรื่องปากเป๋นเอก เลขเป๋นโท รวมตึงก๋านอยู่ก๋านกิ๋น เรื่องราวตึงหมด กำอู้กำจ๋าก็ดี เสมือนเหยียบเฮือสองแคม นี่ เฮือไปตังหน้าเนี่ย สาระเฮืออยู่ในน้ำเนาะ เฮายำสองปางเฮือนั่นน่ะ ปางเฮือน่ะ ยำสองฮิมเฮือน่ะ เฮือน่ะ คันเฮายก สุมาน่ะ ยกตี๋นขวา ปุโตซ้ายก็ตะหนักนี่ มันก็จะจุ่มอะ พอยกข้างใดข้างนึ่งมาเนี่ย เฮือก็จะลุ่ม เฮือก็จะจุ่มนี่ ปากเป๋นประตู๋ เป๋นหนตางนะ ไปนรกอบายก็ได้ ไปเมืองสวรรค์จั๊นพรหมก็ได้ ไปติดคอกติดตารางก็ได้ หรือว่าไปเพิ่มพูนบารมี ไปเพิ่มบุญบารมี หื้อมีโจกวาสนาก็ได้นะ ฉะนั้นบรรดาสาธุชนต้านผู้ฟังตังหลาย วิญญูชนตังหลาย พึงอู้ดี กึ๊ดดี ทำดี ปรารถนาดี ซึ่งกั๋นและกั๋นเน่อ ความสุขสันต์หรรษา ความสุขสวัสดีก็จะบังเกิดในโลกของเฮาอย่างบ่ต้องสงสัย สมดังเตสนามาในพุทธภาษิตตี้ลิขิตไว้เบื้องต้นว่า โมกโขกัลยาณิยาสาธุ พึงเปล่งวาจางาม ไม่พึงเปล่งวาจาชั่ว เนี่ย ก๋านเปล่งวาจางามประโยชน์ หื้อสำเร็จดังนี้นะ สมดังตุ๊ลุงได้เตสนาธรรมมาก็ปอสมควรแก่กาลเวลาเนาะ ก็จะขอสมมุติยุติลงในธรรมเตสนาเรื่องโอทภัย ปากนั้นสำคัญไฉนไว้วัน ณ โอกาสในวันนี้นะ แสดงพระธรรมเทศนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาละ จบไปแล้วเน่อ ศรัทธาญาติโยมตังหลาย ธรรมบรรยายเรื่องโอทภัย ปากเป๋นเอก เลขเป๋นโท จบลงไป แต่พองหลิ้นพองมีในธรรม พองออกบ้านนอกกองนอกหนตาง เสริมไป แหมไปพองก็มี เนาะ ขอบคุณคุณแม่จันแก้ว ใจเรือน บ้านห้วยอ้อ ตำบลน้ำดิบ อำเภอป่าซาง เป๋นเจ้าภาพเป๋นเก๊าในก๋านตานน้ำตานธรรมบรรยายโอทภัยในวันนี้ เปื้ออุทิศบุญกุศลส่วนตานไปหาจิตตาดวงวิญญาณของคุณพ่อจันตา ใจเรือน ตี้ล่วงลับดับขันธ์ไปเนาะ ก็เดี๋ยวเอาปอนนี่ก่อนเน่อ แม่เพนหยาดน้ำเน่อ แม่เพนเน่อ เอาปอนนี่ก่อน ตึงหลวงตึงหลายนะโยมเน่อ เอาปอนกำนะ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ อ้าว จบลงไป ศรัทธาญาติโยมตังหลาย พูกตุ๊ลุงก็เซาะมาแถมนะ นำธรรมกำสอน ในธรรมมีปะเลอะ นิทงนิทาน อมตะนิทานธรรมก็มี นิทานธรรมบทนะ ต่างๆ แล้วก็อันกำบ่าเก่าเล่าไว้ สัพพะก๋านตานกะ นี่ ว่านี่เตธรรมอยู่นะ อานิสงส์สัพพะตานน่ะ โด ว่าก็เตศน์ไปตางปู๊นเวงป่าเป้า เอา องคลุงในเมืองจ๋ำได้ยินน่ะ ว่าในเตศน์มรดกธรรมปื้นเมือง อานิสงส์ก๋านหื้อตานสัพพะตาน ตานหยังก็ได้หมด ตานข้าว ตานของ ตานเงิน ตานทอง ตานธูป ดอกไม้ธูปเตียนหยังได้หมดอะ ศรัทธานะ ตานบารมี ตานปัจจัยเงินทองก็เป๋นหยัง เป๋นว่าแก้วสารพัดนึกเนาะ ถ้าว่าตานอาหาร เอาอาหารเป๋นตานนี่หื้อ เปิ้นว่าหื้ออายุ หื้ออันจีวิตจิตใจ๋นะ คนเฮาบ่ได้กิ๋นข้าวก็ต๋ายอะเนาะ ถ้าว่าหื้อผ้า เสื้อผ้าอาภรณ์เนี่ย หื้ออันผิวพรรณวรรณะเนาะ หื้อประตีปเตียนไฟ ตานหลอดไฟ ตานหยังก็หื้อจักขุทิพย์นี่ ต๋าใสเปล่งแจ้งเนี่ยกะเนาะ เอาละ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงตะเล่านิทานนั้นแล้วกั๋นเนี่ย ทำก๋านบ้านไว้แล้ว มันเป๋นจาใด ลองฟังผ่อเน่อ ก็ม่วนเหมือนกั๋นนะ ศรัทธานะ ตุ๊ลุงนี่หาว่าม่วนนี่ ศรัทธาตะม่วน ม่วนหัว ม่วนกว่าเฮาอยู่อะ เพราะว่าได้ทำก๋านบ้านไว้แล้วนะ กำว่าพระสีวลีเนี่ยนะ ศรัทธา พระสีวลีนี่เปิ้นสำเร็จในก๋านมีลาภนัก ตี้ไหนบ้านแห้งเมืองแล้งนี่นะ ศรัทธาเน่อ พระพุทธเจ้าเปิ้นก็จะนิมนต์พระสีวลีนี่ไปตวย ปรากฏว่ากั๋นพระสีวลีไปปรากฏอยู่ตี้กาดตี้ลีตี้ไหนนะ ปุโต ป้อก๊านายขาย แม่ก๊าเขาเนี่ยเปิ้นมาหุมตานว่ะ เป๋นผู้สำเร็จโดยลาภโล ตี้ไหนตกตุ๊กข์ได้ยากก็เอาพระสีวลีไปนะ พระสีวลีนี่เปิ้นก็สำเร็จในลาภสักการะเนาะ ไปตี้ไหนเปิ้นก็ โอ้ ไปตานกับเปิ้น ไปตานกั๋นนะ เนี่ย เฮาลองฟังว่านี่ละ ศรัทธาเน่อ ประวัติของพระสีวลีนี่นะ มีประวัติเรื่องพระสีวลีเถระเจ้านะ ดำเนินความต๋ามธรรมบทว่า ครั้งนึ่งเนี่ย พระศาสดาพระสัมมาสัมพุทธเจ้าของเฮาเนี่ยนะ เปิ้นเสด็จประทับอยู่ตี้กุณฑทานวันนะ โดยอาศัยกุณฑิโกริยะนะ นครเนี่ย เป๋นตี้โคจรบิณฑบาต เป๋นตี้รับบิณฑบาตนะ มีเรื่องอยู่ว่า นางสุปวาสา ธิดาแห่งกษัตริย์โกริยะนี่นะ เปิ้นตั้งครรภ์ว่ะ เปิ้นมานได้ 7 ปี๋อะ ปุโต มานได้ 7 ปี๋นะ ศรัทธา แล้วก็ยังบ่คลอดบ่เกิดเต๊อะนะ เมื่อนั้นพระพุทธเจ้าของเฮาเสด็จไปเถิงโกริยะนคร นางสุปวาสานี่ก็พร้อมด้วยบริวารเนี่ย ก็ออกมาถวายก๋านต้อนฮับในองค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้มีโอกาสฟังพระธรรมเตสนาของพระสัมมาสัมพุทธเจ้า เปิ้นแสดงธรรมเตสน์น้ำเตสน์ธรรมมาลัยโผด บ่ใจ้ มาลัยโผดบ่ใจ้ละ แสดงน้ำแสดงธรรม ปรากฏว่านางสุปวาสาทรงครรภ์อยู่นะ ต๋อนนั้นเปิ้นฟังธรรม ต๋อนนี้เปิ้นมานมานะ พร้อมบริวาร ก็ได้บรรลุพระโสดาบัน ก่อนนี้เปิ้นบรรลุง่ายเนาะ บรรลุพระโสดาบันสำเร็จธรรมแล้วนะ ก็ได้ฮับพุทธพร คือได้ฮับพรจากพระศาสดาว่า สุปวาสา เธอจงเป็นผู้ไม่มีโรค มีโรคภัยไข้เจ็บเน่อ ห่างไกลจากโควิดภัย เนี่ย คือภัยจากโควิด เธอจงเป็นผู้คลอดง่ายเน่อ นะ เปิ้นบอกว่าเกิดง่ายเน่อนะ คนเฮาก่อนนี่เปิ้นเกิดนะ โอ้ เปิ้นใจ๊หมอตำแยนี่ก่ะ เปิ้นใจ๊มือโฮงยาอย่างนู้น แล้วก็เกิดมาปุ๊บ เอาใส่ดุ่งนี่ เอาใส่ดุ่งนะ เอาใส่ดุ่งแล้วเปิ้นน่ะถือเข็ดไปจั่งใดหมู่เนาะ โอ้ เมื่อก่อนนี่เปิ้นต้องกำเดินน่ะ กำเดินเป๋นเดินเดินน่ะ นอนอยู่เตียง เปิ้นเอาสุมาเนี่ย แม่เปิ้นจะเหยียดแข้ง แล้วก็เอาลูกนอน นอนนั้น นอนหงายเตียงหน้าแข้งอะน่ะ เอาข้าวมาป้อนปั้น เอาหมามข้าวปั้น แล้วก็เอาจ๊อนตักใส่ปาก แล้ว โอ้ย เฮานี่ผ่อแล้ว ปิติจะ ผ่อนะ ก็กิ๋นหม่ำหม่ำหม่ำ อะน้อยมันฮู้หยังเนาะ กิ๋นไปก็ง่ายอะ เดี๋ยวนี้กั๋นถ้าเกิดเปิ้นเอาไปปู๊นฝากต๊องปู๊น แม่และเด็กปู๊น โฮงยาปู๊นเนาะ เอาไปนอนโฮงยา ฟังแล้วบึดดึกมาก็เดี๋ยวฮ้อง อ่องแง อ่องแง เออ เกิดแล้ว เนี่ย เปิ้นผ่าออกว่ะ นะ มันง่ายได้ เกิดแล้วเนี่ย โอ้ แม่ผ่อลูกเน่อเนี่ย มันบ่ใจ้ก๋านแล้ว เนี่ย มันกำเดินสักอย่างอะ มันเป๋นลมเป๋นเดินน่ะเนาะ เธอจงเป็นคนที่คลอดง่ายเถิด เนี่ยนะ บุตรของเธอเป็นผู้ไม่มีโรค ขอหื้อบุตร หรือว่าลูกของนางสุปวาสาเนี่ย เกิดออกมาก็จะไปหื้อมีโรคภัยไข้เจ็บเน่อ นางสุปาวาสาน้อมฮับเอาพระพรขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ด้วยความเปรมปรี อยู่มาบ่เมินนางก็เกิดลูกง่ายเด้อ เกิดคลอดง่ายนะ เหมือนดั่งกำพระพุทธเจ้าหื้อปอนนั่นนะ แล้วก็เหมือนนึ่งกับเปิ้นเทน้ำออกจากหม้อว่าเกิดง่าย เกิดง่าย เปิ้นว่าคนเอง ตนเองก็เป๋นผู้มารดา เป๋นแม่นะ ก็เป๋นผู้ตี้บ่มีโรคภัยไข้เจ็บ ลูกก็เหมือนกั๋น บ่มีโรคภัยไข้เจ็บ แล้วก็เลี้ยงง่าย ใหญ่โตมา ใหญ่โตมา บุตรผู้เกิดใหม่นั้นก็เป๋นผู้ตี้บ่มีโรคภัยไข้เจ็บนะ เลี้ยงดูง่าย ปั้นใหญ่ปั้นสูง สมกับปอนตี้พระพุทธเจ้าพระศาสดาประทานหื้อทุกประก๋าน นี่ อยู่มานางสุปาวาสาเนี่ยเป๋นผู้ตี้บรรลุโสดาบันแล้วเนาะ ก็มาเหลื่อมใสในพระรัตนตรัย มีผู้มีศรัทธาจึงเตรียมเครื่องไทยทานเนี่ย หื้อครบ 500 ชุด ภิกษุ 500 ต๋นเนี่ย โอ้ ตุ๊เจ้า 500 ต๋น นางก็จะตาน พร้อมโดยพระศาสดาเป๋นองค์ประธานเนาะ พระพุทธเจ้าเป๋นองค์ประธาน พร้อมกับพระภิกษุสงฆ์ตึง 500 ต๋นนะดู จึงหื้อพระสามีนะ พร้อมโดยบริวารไปกราบนิมนต์พระศาสดา พร้อมกับพระภิกขุเจ้าตังหลาย 500 ต๋น มาฮับภัตตาหาร มาฮับภัตตาหารในพระราชฐานนะ ถวายไทยทาน สังฆทานได้ 7 วันนะศรัทธา ตานข้าวตานของตานสังฆทาน 7 วัน นางก็นำเอาบุตรตี้เกิดใหม่นั่นนะ ต๋อนนี้ใหญ่มาแล้วนะ ก็มากราบบังคมทูลพระศาสดาหื้อประทานพร ประทานจื้อนะ ประทานจื้อ พระศาสดาก็จึงตั้งจื้อเด็กชายผู้นี้ เป๋นผู้ตี้จะมีอำนาจวาสนาในก๋านเรียกว่า เปิ้นเหลื่อมใสนักตี้เปิ้นมาถวายสักการะปู๋จาโดยลาภ โดยลาภก็คือข้าวของเงินทองต่างๆ จึงตั้งจื้อเด็กชายผู้นี้ว่าพระสีวลีเนี่ย จ๋ำเดิมแต่นั้น แต่เด็กชายนั้นเกิด บรรดาบิดามารดาก็นำหื้อปึงพระรัตนตรัย ปึงพระแก้วเจ้าตังสามเน่อ หื้อฮักษาศีล ฮักษาธรรม เด็กชาย เจ้าชายสีวลีนี่ก็ จึงเป๋นเจ้าชายตี้ผู้เป๋นตั๋วอย่างในก๋านทำความดี ในตางความดีนะ เมื่อเจริญวัยใหญ่หน้ากาบานขึ้นมาแล้ว บรรดาตังบิดามารดาป้อแม่ก็นำไปโบสถ์เน่อ แน่ โบสถ์แล้ว โบสถ์แล้ว ในสำนักพระศาสดาพระพุทธเจ้า เมื่อโบสถ์แล้วนะ พระสีวลีมีความเปียร บ่เมินบ่นานก็บรรลุเป๋นพระอรหันตา เป๋นผู้ได้วิชชาสาม วิชชาหก แล้วก็ปฏิสัมภิทาสี่ เป๋นก๋ำลังของพระศาสดา ในก๋านสั่งสอนเวไนยสัตว์ พระสีวลีนี่บ่ว่าจะอยู่หรือว่าจะไป ณ ตี้แห่งใดนะ เป๋นตี้เหลื่อมใสศรัทธาของปวงชนตังหลายเป๋นจ๋ำนวนมาก เปิ้นก็เอาข้าวเอาของมาตานกั๋นว่า ข้าวน้ำโภชนาอาหาร โอ้ ก๋องโก๊ะก๋องโกดนะ เนี่ย พระพุทธเจ้าเลย มีความแห้งแล้งเมืองใดนะ จะนิมนต์พระสีวลีไปตวย เจ้าบ้านเจ้าเมืองตี้เปิ้นเป๋นกหบดีเนาะ บ่จะได้เกตานน่ะ เกตานมาตาน เป๋นข้าวเป๋นของ โปโตก๋องโก๊ะก๋องโกด พระสีวลีก็ พระพุทธเจ้าก็เอาหื้อคนตุ๊กข์คนยากไปแถมเอกอะ เมืองใดกั้นอยาก เปิ้นก็นิมนต์พระสีวลีไป มากด้วยบารมี เปิ้นว่า บ่ว่าจะเป๋นผ้านุ่งโคใบ ของกิ๋นของหวาน สบงจีวรตังหลาย มีน้ำอ้อยน้ำต๋าล ไทยทานต่างๆ หลั่งไหลเทมานะ พระภิกษุสามเณรก็อาศัยบารมีของพระสีวลีเนี่ย เป๋นจ๋ำนวนมากเน่อ พระสีวลีนี่ก็จึงได้ฮับความยกย่องจากพระศาสดานะ ว่าเป๋นผู้เลิศกว่าภิกษุตังหลายในตางตี้มีลาภมาก นี่ มีลาภ บ่ใจ้ว่าลาภจิ๊นควายนี่นะ คุมริ้วนะ บ่ใจ้นะ ลาภก็ลาภสักการะหยังต่างๆ เนี่ยนะ เปิ้นเอามาตานสัปปะยัง เมื่อจบพระธรรมเตสนา ฝูงชนตังหลายก็ได้ดวงต๋าหันธรรม ได้บรรลุพระโสดาปัตติผล เ เป๋นจ๋ำนวนมากนะ จบเรื่องพระสีวลีเพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ เปิ้นเขียนไว้อี้นะ ตุ๊ลุงจะแต่งเน่อ เปิ้นว่าจบพระธรรม จบเรื่องพระสีวลีเพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ จบ ศรัทธานะ อันนี้เรื่องพระสีวลีเน่อ ศรัทธาเน่อ พระสีวลีนี่ก็เป๋นลูกกษัตริย์เหมือนกั๋นนะเนาะ ฟังเนี่ย เปิ้นก็ได้อันบรรลุธรรมนะ เดี๋ยวเก็งไว้ก่อน เดี๋ยวตุ๊ลุงจะมาเล่าซ้ำนะ เก็ง ถ้าตุ๊ลุงเล่าแล้วก็ตุ๊ลุงต้องขีดข้อไว้ เรื่องนี้ผ่านก๋านอ่านไปแล้วอี้นะ อ้าว พระสีวลีจบลงไป ศรัทธา ก็เดี๋ยวยังมีแหมอยู่นะ มีแหมอยู่ วันพูกตุ๊ลุงก็ซ้อมมาแหมอยู่นะ วันพูกเจ๊าก็จะมาอยู่เน่อ ศรัทธา วันพูกเจ๊าก็มา ก็มาฟังกั๋นต่อ แล้วก็วันนี้วันติ๊ดนี่ แลงนี่มีเน่อ ศรัทธาเน่อ แลงนะ มันจะมีวันจันทร์วันก๋านปู๊นเนาะ วันเสาร์วันติ๊ดบ่มี เวลาบ่าย 3 ก็ตุ๊นอื่นเปิ้นก็จะมาอู้มาจ๋าไป รายก๋านธรรมสาระภาคต๋อนบ่าย 3 ก็จะมีจันทร์เถิงศุกร์เน่อ จันทร์เถิงศุกร์ ก็มาปบมาปะกั๋นแถม อ่ะ ต่อไปศรัทธาญาติโยมตังหลาย ก็ขออันนี้ก่อนเน่อ ขอประกาศ อันนี้มีนำกำเนี่ย ปุทธไข่ลืมนะ พุทธิธรรมคนเดิม อันนี้เมตตาบารมีธรรม หลวงป้อต้านพระครูพุทธิธรรมสุนทร หลวงป้อรองเจ้าคณะอำเภอลี้เน่อ วัดแม่ตื่น เปิ้นส่งมาเน่อ ไหว้สานะครับเน่อ ผลก๋านวัดจ๋ำนวนก้าว และผลก๋านออกก๋ำลังก๋ายของผู้สูงวัยอย่างเฮานี่นะ อายุตั้งแต่ 65 ขึ้นไป โห เต้ากับ พ.ศ. บ่ดีเนาะ เปิ้นว่าเป๋นเวลา 10 ปี๋อีกอะหั้นนะเนาะ ต่อวันนะ เปิ้นว่า ก๋านเดินนี่นะ ก๋านเตียวเนี่ย ศรัทธา ก๋านเตียวเนี่ย เปิ้นบอกว่า บ่มีโรคซึมเศร้า ก็เตียวไปเรื่อยๆ หลวง เตียวไปเตียวมานะ เปิ้นว่าคนตี้เดินสามารถป้องกั๋นภาวะสมองเสื่อม โรคหัวใจ๋ แล้วก็โรคหลอดลมสมองได้ นี่ เตียวนี่นะ ศรัทธา เตียวไปเตียวแวดคุ้มแวดหัวเนาะ แล้วก็คนตี้เดินน่ะสามารถป้องกั๋นโรคกระดูกพรุนได้ นี่ ศรัทธา แล้วคนตี้เตียวตี้เดินนี่นะ ป้องกั๋นความดันโลหิตสูง ความดันเบาหวานได้ นี่ เตียวเตียวหลวงเน่อ เตียวเน่อ เตียวแวดคุ้มอะ คนตี้เดินสามารถป้องกั๋นโรคอัลไซเมอร์ได้ นี่ สมองเสื่อมแล้ว แล้วก็คนตี้เตียวเดินจ้วยกระตุ้นสมอง เนี่ย เดินติ๊กๆ อะ คนตี้เดินเอาภาชนะก๋าน เปิ้นว่าคนเดินเอาชนะก๋านหลงลืมได้ นี่ ก๋านเดิน เนี่ย เปิ้นว่าก๋านเดินแถม จ้วยเพิ่มแฮงจูงใจ๋ ก๋านออกก๋ำลังก๋าย ก๋านเดินนี่นะ ได้หลายอย่างเน่อ หลวงเน่อ ก๋านเดินจ้วยหื้อเพิ่มรสชาติของข้าว ก๋านเฮาเยียะก๋าน ก๋านเฮากิ๋นข้าวลำนะหลวง เยียะก๋านนักๆ เต๊อะนะ เฮาเยียะก๋านมันอิดมันหมอยนี่นะ ก็กิ๋นข้าวลำเน่อ หลับดีโธ่ แล้วก็ก๋านเดินคือเป๋นยาฮักษาโรคอ้วน แหม นะ มันอ้วนนะ แล้วก็ก๋านเดินนี่มีประสิทธิภาพในก๋านฮักษาปวดหลังนะ เจ็บหลัง เจ็บหัวเข่าแข้งขา เดินก็ยิ่งเดินก็ยิ่งเจ็บนี่ตวย ก็บ่จ่างว่าได้ ก๋านเดินฮักษาความดันโลหิตสูงได้ นี่ ก๋านเดินคือยาฮักษาก๋านสูบบุหรี่เนี่ย ดู ก๋านเดินทำหื้อสมองกระปี้กระเป๋า ดู กระปี้กระเป๋าอะหลวง เมื่อความเครียดก่อตั๋ว หื้อออกก๋ำลังก๋ายคือเดินเล่น นี่ ความเครียดนะ ก๋านเฮาเตียวก็ท่าดีอะเนาะ อ่ะ ถ้าว่าหมดความมั่นใจ๋ก็หื้อเดินนะ หื้อเดิน ถ้าร่างก๋ายของเฮาเหนื่อย หื้อเดินก่อน นี่ หากว่าเฮาฮู้สึกหดหู่ใจ๋เพียงแค่เดิน นี่ โอ้ ยาวอยู่เน่อ วันนึ่ง ในวันตี้บ่มีใผทำหยังก็คือเดินนะ อ้าว จบไว้นี่ก่อนเนาะ อ่ะ ขอบคุณในเมตตาธรรมหลวงพ่อเน่อ ท่านพระครูพุทธิธรรมสุนทร รองเจ้าคณะอำเภอลี้นะ วัดแม่ตื่น ฝากมา อ่ะ ต่อไปเอานิรนามกำก่อน ยามตุ๊ ก็ฝากประกาศข่าวสารงานบุญนิดหน่อยเน่อ ศรัทธาญาติโยมตังหลาย ในวันตี้ 24 นะกะ นะ 24 เนี่ยเปิ้นจะมีงานสุมากาละวะนะ ครูบาอาจ๋ารย์ พระสงฆ์ตี้เปิ้นออกรายก๋านก็ดี ก็ลองฟังบ่เน่อศรัทธาเน่อ ในวันตี้หยัง ก็วันตี้ 24 ก็ขออนุญาตแจ้งประชาสัมพันธ์ และก็ขอนิมนต์ครูบาอาจ๋ารย์ ตลอดเถิงจักจวน เจิญจวนศรัทธาญาติโยมทุกท่านเน่อ เนื่องจากว่าในวันตี้ 24 เมษานี่นะ ปี๋ใหม่ปี๋วันแล้วก่อนนะ ติ๊ดหน้านี่กะนะ มันจะติ๊ดพูกนี่นะ ตางคณะสงฆ์นักเผยแผ่ธรรมออกตางสถานีทุกเครือข่าย ทุกสถานีเปิ้นก็จะมีก๋านจัดหื้อมีก๋านสระเกล้าดำหัว ครูบาอาจ๋ารย์พระเถระ และก็พระสงฆ์ตี้เปิ้นจัดรายก๋านทุกสถานี ในเครือข่ายคลื่นสีขาว ณ ม่อนพระเจ้าศรีสองเมืองดอยนางแก้วนะลุงเน่อ ดอยนางแก้ว ดอยนางแก้ว เขตรอยต่อเจียงใหม่เจียงราย ต๋ามก๋ำหนดก๋านดังต่อไปนี้เน่อ เวลา 8 โมงเกิ่งเถิง 10 โมงเนี่ย พระสงฆ์และก็ศรัทธาญาติโยมก็มาพร้อมกั๋นเถิงสถานตี้เรียบร้อย รวมกั๋นทำบุญปักตุ่นปักปัจจัย ถวายพระสงฆ์ตุ่นโลมเน่อ ตุ่นโลมสามัคคี ปักเต้าใดก็ได้ ลงให้ 20 บาทก็ได้ แผมว่าแหละนะ 10 โมงเถิง 11 โมงก็พระสงฆ์ตังนั้น เปิ้นมาเถิงแล้ว เปิ้นก็จะได้ขึ้นแตนเจริญพระพุทธมนต์นะ สระเกล้าดำหัว พระมหาเถระ ช่วงแรก อันนี้ช่วงแรกต๋อนเจ๊านะ เปิ้นมีสองช่วงนะ ช่วงบ่ายแถม นี่ก็เวลา 11 โมงก็ถวายภัตตาหารเพลแด่พระสงฆ์ ต่อจากนั้นภาคต๋อนบ่ายเน่อ เตี้ยงเกิ่งเถิงบ่าย 2 โมง เตี้ยงเกิ่งเถิงบ่าย 2 โมงก็เปิดโอกาสญาติโยมตี้ร่วมทำบุญภาคต๋อนบ่าย ต๋อนเจ๊าบ่ได้มา กิ๋นข้าวต๋อนมาแตนอยู่ 2 โมงนะ เวลา 2 โมงพระสงฆ์ก็จะได้เจริญพระพุทธมนต์ช่วงบ่าย แล้วก็ประกอบพิธีสระเกล้าดำหัวสุมากาละวะ ครูบาอาจ๋ารย์เนาะ ถวายไทยทาน พระสงฆ์ทุกรูปนะ ใผมาก็ตานหมดอะ เวลา 14.30 น. คือบ่าย 2 โมงเกิ่งก็จะได้ทำสักการะปู๋จาพระเจ้าศรีสองเมืองเนาะ แล้วก็เดินตางปิ๊กภูมิลำเนาโดยสวัสดิภาพโดยปลอดภัย ดังนั้นในโอกาสนี้ก็จึงขอบอกกราบนิมนต์ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าทุกรูปเนาะ ได้โปรดเมตตาร่วมกิจกรรมมาเป๋นเนื้อนาบุญศรัทธาญาติโยมได้กราบได้ไหว้ แล้วก็ขอเจิญญาติโยมทุกท่านนะ ได้ร่วมปู๋จาคุณของครูบาอาจ๋ารย์ตี้หื้อก๋ำลังใจ๋พระสงฆ์ตี้เปิ้นเสียสละทุ่มเทมาหื้อธรรมะแก่ผู้ฟังตังหลายทุกเจ๊าทุกค่ำนี่ ทุกค่ำทุกคืน ทุกคืนทุกสถานี แล้วก็ทั้งพระสงฆ์ตี้เปิ้นเผยแผ่ธรรมะ แล้วก็ผู้เบื้องหลัง ผู้อยู่เบื้องหลังปิดทองหลังพระนะ แล้วก็ตางผู้อำนวยการทุกสถานีโดย ในอันวันอาทิตย์ตี้ 24 ติ๊ดหน้าปู้นเน่อ เมษายนนะ เวลาตั้งแต่ 8 โมงเกิ่งเป๋นต้นไป ณ ม่อนพระเจ้าศรีสองเมืองดอยนางแก้วนะ อันนี้ก็เป๋นข่าวแรกเน่อ ย้ำไว้ ย้ำมันๆ เลิงๆ หื้อศรัทธาได้ฟังกั๋น ต่อไปก็เป๋นงานต่อไป ศรัทธา ก็วันนี้แล้วเน่อนะ วันนี้แล้วนะ ตี้เปิ้นจะมีก๋านยกยอดฉัตร ยกยอดฉัตร พระธาตุเจดีย์ แล้วก็บรรจุหัวใจ๋พระธาตุเน่อ ณ ตี้วัดใหม่พัฒนา ตำบลยางคราม วันนี้นี่ก็เปิ้นจะมีก๋านยกยอดฉัตร ศรัทธาญาติโยมตังหลายก็ไปร่วมทำบุญกิ๋นตานกั๋น โดยท่านพระครูสถาพรพัฒนารังสี เจ้าคณะตำบลยางคราม เจ้าอาวาสวัดใหม่พัฒนา พร้อมด้วยคณะสงฆ์ ตี้เปิ้นจะไปทำบุญกั๋นเนี่ย เปิ้นจะไปยกยอดฉัตรพระสงฆ์พิธีโดย ก็ขอบอกเจิญจวนเน่อ ศรัทธาอยู่ละแวกใก้เคียง วันนั้นตุ๊ลุงไปปิ๊กมาปอ 10 โมง คนหลายเน่อนะ คนก็นักก็หลาย ก็มีป้อกำนันเย็นแสงตาล่า กำนันตำบลยางคราม ท่านนายกถนอมกำมาใจ นายกเทศมนตรีเทศบาลตำบลยางคราม ป้อหลวงคมสัน อุ่นอารมณ์ ผู้หมวดวิเชียร มูลวงศ์ เอ๊ะ วันนี้ตุ๊ลุงมีรถอะ ผู้หมวดเอารถมาฮับกำเน่อ นะ ผู้หมวดวิเชียร ตี๋นกุดนี่ตุ๊ลุงอะ ขอมาฮับก่อนเน่อ คันได้มาใจ๊บริการหลานอะ อยู่ละปูนไปได้โทรมันกะ อ้าว ต่อไป งานต่อไป อันงานนี้ย้ำแล้วเนาะ เปิ้นว่าตี้เปิ้นได้ พุทธาภิเษก เสกซ่อมย้อมยศนั้นก็คือพระพุทธเหรัญญรัตนากร พระเจ้าเงินล้านเน่อ ตี้วัดใหม่พัฒนานะ แล้วก็เปิ้นก็ วันนี้ใผจะไปปู๋จาผ้าแพร ปู๋จาพวงมาลัยไปก้อง แล้วก็ใผจะไปปู๋จาพระเจ้าเงินล้านรุ่นหนึ่งเน่อ รุ่นตี้หนึ่ง ปี๋ 2565 เป๋นพระดินเผาเน่อ เจิญปู๋จาบรรจุในพระธาตุเจดีย์องค์ละ 10 บาทบ่ได้นะ หรือว่าจะเอาเต้าอายุก็ได้นะ สมมุติว่าอายุ 100 ปี๋ก็เอา 100 ปี๋ก็เอา 100 องค์เองอะเนาะ เอาเต้าอายุก็ได้เน่อ องค์ละ 10 บาทถูกตี้สุดอะนะ วันตี้ 16 เมษา โอ้ วันนี้แล้วก้า ว่าแล้วก้าเนาะ ว่าแล้วก็แล้วไปแล้วนี่ สรงน้ำพระธาตุตี้วัดสันเหมิงอะ แล้วไปแล้ว แล้วไปแล้วเนาะ คนก็ถ้าจะมานักมาหลายอยู่ อ้าว งานต่อไป ศรัทธาญาติโยมตังหลาย ในวันตี้ 24 เมษาเหมือนกั๋นเน่อ เจิญลมพิธี เจิญลมพิธียกยอดฉัตรอุโบสถเน่อ ของวัดศรีแดนเมือง ศรีแดนเมือง ตำบลยางครามเหมือนกั๋น ต้านพระอธิการบุญช่วย ประภังกโร เจ้าอาวาส ต้านพระอาจ๋ารย์บุญช่วยนี่เป๋นพระอาวุโสตี้สุดในตำบลยางครามนะเนาะ เปิ้นแก่เหลือเจ้าคณะตำบลก่อนเน่อ แล้วก็คณะศรัทธาวัดศรีแดนเมืองทุกครัวเฮือนเน่อ เวลา 9 โมง 39 ก็เจิญโฮมทำบุญในก๋านยกยอดฉัตรอุโบสถเน่อ งานนี้ก็จะมีซอจันทร์ติ๊บ จอมตอง น้องพันนี สองกู่ตวยกั๋นเน่อ ไปปู๋จาผ้าแพ หรือว่าพวงมาลัยไปก้องยอดฉัตรกั๋นเน่อ เปื้อความเป๋นสิริเป๋นมงคล ปอบุญส่ง มนทิปันนะ กรรมก๋านวัดฝากประกาศมาเน่อ เอางานต่อไปก็ขอเจิญโฮมทำบุญงานออกเม้นพระราชทานเพลิงศพ ในเมตตาบารมีธรรมหลวงป้อพระครูมงคลสิริวงศ์ อายุอยู่ 71 พรรษา 50 เน่อ พระครูมงคลสิริวงศ์นี่อดีตนั้นเปิ้นเป๋นเจ้าคณะตำบลเหมืองแก้ว อดีตเจ้าอาวาสวัดดอนตัน ตำบลเหมืองแก้ว ในระหว่างวันตี้ 21 ถึง 24 เมษาเน่อ กิ๋นตานปี๋ใหม่แล้วเนาะ 21 ถึง 24 พูกมื้อฮื้อเนี่ยก่ะนะ ก็เลยเจิญโฮมกิ๋นโฮมตานกั๋นเน่อ ไปปู๋จาผ้า ปู๋จาฟืด ปู๋จาโลไม้เงินโลไม้คำนะ เปิ้นเรียกว่าป่อยล้อเนาะ งานต่อไปก็ขออนุโมทนา ในงานวันตี้ 22 เมษาเน่อ 22 เมษาก็คือวัดกู่งูลืนเน่อ ก็เวลา 9 โมง 30 นี่ก็ขอเจิญโฮมทำบุญอายุวัฒนมงคล ฉลองอายุวัฒนมงคลวันเกิดเน่อ ของอาจ๋ารย์ ต้านพระอาจ๋ารย์ พระอธิการประสบโชค วิสุทธิธารี อายุเปิ้นได้อยู่ เจริญมาอยู่ 35 นะ 35 แล้วก็พรรษา 14 พรรษา อันเปิ้นเป๋นเจ้าอาวาสวัดกู่งูลืนเน่อ บ้านสันเจริญ ตำบลน้ำดิบ อำเภอป่าซางเน่อ จะได้นิมนต์พระสงฆ์ครูบาอาจ๋ารย์ 20 รูปตวยกั๋นเน่อ สืบจะต๋าหลวงนะ แบบล้านนา เปื้อความเป๋นสิริมงคล ตึงวัดตึงบ้านนะ ไปในงานนี้ก็ใผจะฮับเป๋นสังฆทานก็ชุดละ 1,000 บาทเน่อ หรือว่าต๋ามเจตนา ติดต่อได้ตี้ต้านพระอธิการประสบโชค วิสุทธิธารี เบอร์โทรศัพท์ของเปิ้น 093 159 9542 นะ 093 159 9542 อันนี้ก็ไปออกโรงทานก้านี่ จะไปฮับสังฆทานก้านี่ก็เจิญได้เน่อ วัดกู่งูลืนนะ วันตี้ 23 เดือนพฤษภาเดือนหน้านี่นะ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาสพร้อมด้วยคณะศรัทธา เปื้อจะทำบุญครบรอบ 3 ปี๋ในก๋านมรณภาพ ของครูบาเจ้าอินตา กตปุญโญเน่อ หลวงป้อพระครูพิพิธปุญญาภิรัตน์นะ ในวันตี้ 23 เดือนหน้า แต่ 23 เดือนนี้ก็จัดอยู่นะฮะ แต่ 23 เดือนหน้านี่มันครบ 3 ปี๋อะนะ เวลา 9 โมงเน่อ นิมนต์พระสงฆ์ได้สวดพุทธมนต์ธรรมนิยามสูตร ตรงกับเดือน 8 แรม 8 ค่ำ เต้ากับวัดพระบาทพอดี ใผจะไปฮับโฮงตานสังฆทานก็เจิญติดต่อได้เน่อ ตี้หลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาสเนาะ นี่ก็ฝากประกาศมา ศรัทธาญาติโยมตังหลาย วันนี้เหมือนกั๋น วันพูกกั๋นเนาะ 18 เมษานะ 18 เมษาก็เปิ้นจะมีก๋านทำบุญตลาดกาดหน้าวัด วัดพระธาตุดอยหล่อเน่อ เวลา 9 โมงเป๋นต้นไป ก็มีป้อก๊านายขายตังหลายตี้เปิ้นมาประกอบอาชีพในก๋านก๊าก๋านขายตี้หน้าวัดนะ เปิ้นจะร่วมกั๋นทำบุญ ทำบุญ เปิ้นว่าทำบุญกาด ทำบุญกาดก็จะมีก๋านเจริญพระพุทธมนต์เนาะ แล้วก็พรมน้ำมนต์ ป้อก๊านายขายก็มาเน่อ มาทำบุญกั๋นนะ มาทำบุญ มาร่วมทำบุญกั๋นกาดนะ ตี้อยู่ตี้กิ๋นเฮาอะนะ ปี๋ไหนเปิ้นก็จัดหื้อเตื้อนึ่ง โดยเมตตาบารมีธรรมพระอธิการจิตร อนาลโย เจ้าอาวาสวัดพระธาตุดอยหล่อนะ ตุ๊ลุงก็จะไปวันพูกนะ ปะปะกั๋นเน่อ สำหรับศรัทธาญาติโยมใผผู้นึ่งผู้ใดตี้จะโปรดเมตตานะ สงเคราะห์ในก๋านเป๋นเจ้าภาพเปาะ เปาะไหนก็ 1,000 นะ นี่วัดพระธาตุศรีสองเมืองนะ เออ บ่ใจ้วัดสุมาเน่อ ตี้ม่อนพระศรีสองเมือง ตี้วันตี้ 24 สุมาการะวะนี่นะ สุมาการะวะนี่ก็เจิญกั๋นได้เน่อ สายบุญจากหนองบัวไชยปราการ ฮับมานึ่งเปาะผ่านตุ๊ลุงนี่ละนะ มีแม่ศรีธร เปรมจิต บ้านหนองบัวไชยปราการ คุณแม่สวรักษ์ อภิวงศ์ คุณแม่จันทร์แก้ว กอบคำปัน แม่สมใจมา แม่ศรีวลี โอ้ บ่ใจ้ ศรีวลี บ่ใจ้แหละ แม่ศรีลาวลีนะ อันนี้ก็รวมกั๋นมานี่ 1,000 บาท หรือว่านึ่งเปาะเน่อ ศรัทธาเน่อ ใผจะกิ๋นจะตานก็ติดต่อได้ตี้พระสงฆ์ตี้เปิ้นจัดรายก๋าน จะผ่านตุ๊ลุงนี่ก็ได้เน่อ ศรัทธาเน่อ ตุ๊ลุงก็จะเอารายจื้อนี่ก่ะ เอาไปหื้อต้านพระครูอภิวัฒนวิกรมกั๋นต่อไปนะ ตี้จะได้กิ๋นจะได้ตานกั๋นเนาะ ศรัทธาเนาะ ในก๋านตี้ว่าสุมาการะวะ ข่าวสารงานบุญก็มีต่ออี้ เดี๋ยวตุ๊ลุงจะตักตังหลายกั๋นเน่อ ขอบคุณต้านเจ้าอธิการวิชา สุจินโน ตุ๊ปี้ชาเฮาเน่อ เจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาด ลูกศิษย์ก้นกุฏิของเมตตาบารมีธรรมครูบาจร จันทรังสี เปิ้นก็ตักมา ขอบคุณตางป้อครูสุทัศน์ กันทวังค์ตวยเน่อ ป้อครูเปิ้นก็อยู่บ้านแซมนะ หลังจากตี้ว่าเปิ้นก็เป๋นมรรคนายกตวย ขอบคุณแม่ศรีธรตวยเน่อ แม่ศรีธรจากหนองบัวตักมา ป้อหลวงมงคล มูลชีพ ป้อหลวงโลยเฮาเนาะ บ้านหนองเงิกนะ ก็ตักมาตังหลาย ขอบคุณป้อหลวงเน่อ ขอบคุณปี้ยุพิน โยมปี้ยุพิน ปี้น้อยหอมมาลา อันนี้เปิ้นอยู่อันแม่หยวกเน่อ นะ ศาลากลางจังหวัดเจียงใหม่ ขอบคุณแม่แสงเอ้ย ชุติวงศ์ แม่ย้อยสันทราย ฟังอยู่ โยมชื่นใจ ไพรวัน จากปางน้ำถุ ฟังอยู่เจ้านะ แล้วก็มีแม่ครูทองคำ ทิวงศ์คำ จากเสาหิน ศรีบัวบานนะ โอ้ ป้ายวัดเปิ้นงาม แล้วก็แม่เดือนเพ็ญ ทิมหว่างนะ จาก ปู๊นหนองห้า น้ำบ่อหลวง ฟังอยู่เน่อเจ้า นี่ แม่สุนี กองบุญนะ ไหว้สาฟังอยู่ตุ๊ลุงเจ้า นวลนิช ชาวชาติตวย อันนี้ก็ฟังอยู่นะ ยายไข่แก้ว โอ้ ยายไข่แก้วนี่เปิ้นอยู่บ้านเซ้ง ตำบลบ้านแป้น ฟังอยู่เนาะ แล้วก็มีเจ๊ เปิ้นเรียกว่าเจ๊ละพีพันธ์นี่ เปิ้นเขียนมาเนาะ อุ้ยน้องตวยเน่อ แม่อุ้ยน้องก็ฟังอยู่เจ้า แล้วก็โยมแม่กันดา ศรีเนตร จากหางดง ฟังอยู่นะ แล้วก็ โอ้ แม่บุญยวง แซ่พันธุ์ เจริญปอน ขอบคุณนะ คุณแม่บุญยวงเน่อ เปิ้นอยู่ปู๊นสันก๋ำแปง เอิ้นว่าตางอันแม่จันสมตวยเน่อ แม่จันสม พันธุ์สมบัติตวย เป๋นก๋ำลังใจ๋หื้อนะ ฟังกั๋นอยู่เนาะ คุณแม่จงดี คุณแม่จงดี เชื้อกันทา จากเมืองฝาง เสาหินเน่อ เปิ้นว่าหลวงพ่อ หลวงพ่อและชมรมผู้ปฏิบัติธรรมวันเสาร์แห่งที่ 21 ของจังหวัดเจียงใหม่ สามเปาะแล้วเน่อ สามก๋วยแล้ว 3,000 แล้วดู แล้วก็แม่บัวพัด กุหลัน แม่บัวพัดก็ฟังตลอด แหม 300 นี่ แม่จันสี สุขา 300 ดู แม่เม็ด สมล่าง เสาหิน ฝาง แถมนึ่งเปาะ 1,000 บาท โอ้ พอดีก่ะ เปิ้นจะมาแล้ว เดี๋ยวนี้จัดรถได้สามตู้แล้วเนาะ สามคันรถตู้เจ้านะ สามคันรถตู้ แล้วก็กราบไหว้สาเจ้า อันนี้ขอบคุณคุณแม่จงดี เชื้อกันทาเนาะ ต่อไปก็ชมรมสกาย 88 ตวยนะฮะ แล้วกลุ่มวิทยุคลื่น แล้วก็แม่จันเรือนใส เปิ้นก็ฟังกั๋นอยู่นะ ก็ขอบคุณกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ฟังกั๋นไป วันพูกตุ๊ลุงก็มาอยู่นะ อยู่มาดีแล้วตุ๊ ได้ฮับฉันทานุญาตจากอาจ๋ารย์พระครูอภิวัฒนวิกรมเน่อ พระครูเปิ้นบอกว่า ขอฝากรายก๋านหื้อตุ๊ลุงกำ เพราะว่าเปิ้นเดินทางไปต่างจังหวัดเน่อ ตั้งแต่วันตี้ 18 เถิง 20 เปิ้นจะมาปะกั๋นก็ 21 ปู้นเน่อ ศรัทธาเน่อ ก็แจ้งผ่านหื้อศรัทธาญาติโยม แต่ไปโทรหาเปิ้นเน่อ เปิ้นไปจัด ไปอันศาสนกิจนะ ต่างจังหวัด เปิ้นก็มอบหมายถวายเวลาหื้อตุ๊ลุงประคับประคองเวลา ตั้งแต่ตี 3 เถิง 5 โมงเนี่ยนะ สามเจ๊านั่นเน่อ 18 เถิง 20 พูกก็มาอยู่เน่อ ฟังกั๋นเน่อ เอาละ ต่อไปตักตังหลายเป๋นตี้เรียบร้อย ตุ๊ลุงก็จะเปลี่ยนบรรยากาศเน่อ ศรัทธาเน่อ ใผฟังอยู่ตังใดแจ้งผลก๋านฮับฟังก็ได้เน่อ ลองฟังผ่อดูเป๋นจาใดนะ โทรกั๋นมา 089 955 6506 เจริญปอน เจ้า กราบไหว้สาเจ้า ครูบายอง อยู่นี่นะ 98 ก็บ่ดัง 3.50 ก็บ่ดัง มาฟังไปหิน ขอดแขด ขอดแขดของเจ้า ยายมีกลอนกล่อมนะเจ้า 24 เมษา เอาอาปี้น้อง จาติเปิ้นป้อง ปี้น้องตังหลาย ถ้าใผปอว่างก็โจนกั๋นไป ดำหูเน่อนาย ตี้ดอยนางแก้ว ปี๋ใหม่เมืองเฮา ครบรอบแถมแล้ว ตี้ดอยนางแก้ว เปิ้นจะสุมา เป๋นประเพณีดำหูครูบา เปิ้นก็จัดมาหลายปี๋แล้วเจ้า ทยอยกั๋นไป ญิงจายหนุ่มเฒ่า มีตึงต๋อนเจ๊าต๋อนบ่ายเน่อนาย ส่วนโตยายน้อยตี้บ่ได้ไป โรคประจ๋ำก๋ายเป๋นโรคภูมิแพ้ ถ้าภูมิต้านทานมันเอาบ่แป้ มันก็จักแป้แลเจ้านายเฮย เจ้า จักเอาบ่แป้แลเจ้านายเฮย ตั๋วหนังสือมันน้อยนะเจ้า ทางยองวันละกำนะเจ้า กำว่าปู๋จานะเจ้า ภาษาไทยแปลว่าบูชานะเจ้า มันบ่ได้ยินดีนะเจ้า ขอดแขด ขอดแขดนะเจ้า ไหว้สาเจ้า สาธุ ห้วยตองสักก็บ่ได้ยินเนาะ ส่วนใต้บ่ได้ยินเนาะ เจริญปอน ครับ ไหว้สาครับตุ๊ลุง โอ้ วันนี้ป้อน้อยบุญปั๋นมาแล้ว โอ้ มาราธอนแต๊ เออ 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 โอ้ สามสี่วันละ เออ เออ เอาก่อน ประคับประคองไป โอ้ สมกับเป็นนักเทศน์เสียงทองแต๊ ใจ้แหละ พิธีกรระดับเซียนเหยียบเมฆ แต่ละนี่ 5 วัน 6 วันติดกั๋นนี่ เออ ฟังกู้ตุ๊นกู้องค์หน่อย ครับ โอ้ เป๋นก๋ำลังใจ๋หื้อเน่อตุ๊ลุงเน่อ โอ้ ฟังเอาแต่เอาว่าปัญญามาต๋าย ถ้าบ่ฟังกับเขาอะเนาะ เออ เออ แม่นอะ แม่น เออ ตึงบ่มีสักอย่างอะคนเฮานี่ เออ แต๊ก่ะ มันตึงต๋ายก่ะ กั๋นฟังกับเขา โอ้ ฟ้าก็ฝนตก ก็สำหรับเที่ยงคืนน่ะ ดู โอ้ย เป๋นตี้คอยแต๊ ฝนตกก็จุ่มเย็น ต๋อนนี้มีก็ฮ้อนนะป้อน้อย เออ ฮักษาสุขภาพไปเน่อตุ๊ลุงเน่อ เออ ขอบคุณ ไปเอาทำงานแก่แล้วไป เออ ขอบคุณโดยปิ้นโหงเน่อ เออ ขอบคุณป้อน้อย ไหว้สาครับ สาธุ สาธุ เออ ก็เปิ้นใจ๊มา เฮาก็ทำไปประคับประคองกั๋นเนี่ยก่ะนะ ความจริงกลางวันก็ลุยหลายมาฮับอยู่นะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่สีทอนก้าเนี่ยเนาะ หนองบัว เจ้า ไชยปราการ เออ โอ้ เหมารายก๋านเนี่ย กี่เจ๊าน้ำเหลือเนี่ย เถิงวันตี้ 20 อะ วันตี้ 21 เปิ้นมาละ เปิ้นไปกรุงเทพฯ ออกแตนพระครูน่ะ เออ ออกแตนเปิ้น ออกแตนเปิ้น เปิ้นมอบหมายถวายเวลาประคับประคองไปเนาะ เจ้า ฝากรายก๋าน ชัดเจนดีเน่อ ขอบคุณแม่สีทอนเน่อ สาธุ เจ้า สาธุ ไหว้สาเจ้า สายบุญจากไชยปราการมาละนะ เอ้า สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หยัง แม่หยัง แม่ศรีเจ้า แม่ศรีตุ่นผึ้ง เจ้า ฟังอยู่นะเจ้า แม่ศรี แม่ศรี ปัญโญ ตัวแทน นะเจ้า เออ 4 วัน 5 วันนะเจ้านะ เออ แม่นน่ะ แม่นน่ะ เจ้า ฟังนะเจ้าเน่อ สารพี จำได้โทรนะเจ้านะ เออ เจ้า ก๋ำลังใจ๋ตุ๊ลุงนะเจ้าเน่อ ขอบคุณแม่ศรีปัญโญหนักๆ เน่อ สาธุ เจ้า สาธุ ไหว้สาเจ้า แม่ศรีก็หลายวันแล้วบ่ได้โทรมาเนาะ แม่ศรีเปิ้นอยู่สารภีตุ่นผึ้งปู้นนะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่จันทร์ศรีอะ แม่ก้อยเจ้า ฮะ โอ้ แม่ก้อยอะ แม่ก้อย สันก๋ำแปง ใช่ เจ้า แม่ก้อยสันก๋ำแปงเนาะ เจ้า อ๋อ ฟังชัดเจนเลยเนาะ ฟังฝายหินเนาะ ฟังเพลงรอตั้งแต่ตี 2 ไป เออ ผู้ก็ฟังเพลงแถม เจ้า โอ้ แม่ก้อยสันก๋ำแปง ขอบคุณหลายๆ นะแม่ก้อยเด้อ เจ้า สาธุ สาธุ ศูนย์ พระครูอภิวัตรเปิ้นไปไหน เออ เปิ้นไปปฏิบัติศาสนกิจเนี่ยกะ นะ เปิ้นจะไปหลายวันอยู่ วันตี้ 21 เปิ้นก็มาเข้ารายการละ เจ้า อ้าว 089 955 6506 ฟังกั๋นไป เจริญปอน ไหว้สาธุ วันนั้นประเสริฐเนาะกะ ครับ โอ้ ติดตามรับฟัง ปอนนั้น ได้ยินเสียงแจ๋วๆ ครับ เออ ชัดเจนดีครับเนาะ เออ ปอนนั้นประเสริฐเนาะ ครับ นาแดง ครับ นาน้อย ครับ นาแดง กำลังใจ๋ตุ๊ลุงเน่อ ขอให้ตุ๊ลุง นาน้อย ดีมีสุข อายุมั่นยืนยาวนะครับเน่อ วัดนานเนาะ ร่วมใจ๋ต่อไปครับ โอ้ ขอบคุณปอนนั้นหลายๆ เน่อ ครับ ไหว้สาครับ สาธุ โธ่ ปอนนั้นน่ะก่ำลังลุกกับหัวนี่ เสียงอบๆ ไป เอ้า สายต่อไป โทรเข้ามา เวลาตุ๊ลุงหลายอยู่เน่อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สมภัทรอะ เจ้า ฟัง แม่เจ้า สมภัทร แต่ละมื้อตี 3 นะเจ้า โอ้ ดีกะ แม่ย้อยสันทรายเนาะ ฟังธรรมบรรยายก็ม่วนดี เออ เรื่องปากอะเด้ จอบหว่อหูวายแต๊ๆ กะ เจ้า เออ จอบหว่อหูวาย ปากปิดเอก ตุ๊ลุงด่าฮ้อนเนาะ โอ้ ปี๋นี้ก็ฮ้อนอะ โอ้ย ปี๋นี้ขอหื้อป้อน้อยบุญปาน ถ้าฝนตกก็บ่เต็งคืนมาละ ฝนตกดีแต๊ๆ ตางเมืองฝางนี่ เออ ยินดีแม่สมภัทรเน่อ ตั้งใจ๋ตุ๊ลุงเน่อ เออ ตางสายโซนใต้นี่มันได้ยินเนาะ แต่องค์ขะหลงในเมือง เมืองฝาง แม่แจ่มได้ฟังแล้วก็ดีใจ๋แล้วเนาะ เจริญปอน ครับ ฮะ ครับ โอ้ ครับผม ปอหนานอยู่ไหน ฮะ ปอหยัง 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 แสวงครับ โอ้โห ปอแสวง แม่สวย เออ ครับ ครับผม ปอแสวงจากแม่สวย หลายคืนหลายวันก็ขอรักษาสุขภาพนะครับ โอ้ โอ้ เป๋นหยัง เป๋นหยัง ไป แม่สวย เชียงรายเนาะ เออ เวียงป่า เออ อำเภอแม่สวยก่อนเนาะ อำเภอแม่สวย เออ ได้ ได้ อำเภอแม่สวย ครับผม เออ ครับ ขอบคุณปอแสวงเน่อ ครับ ปอแสวงจากแม่สวย ของ ฮะ ลูกหลานเนาะครับ เออ ปัน แต่กะ เออ ครับผม ยินดีปอแสวงหลายๆ เน่อ ขอ เออ เอิ้นไปตาง เออ เอิ้นไปตางอันปี้น้องตางเหล่าป่ากอยเนาะ ไอ้ตุ้ยอะฟังอยู่ เออ พระครูสม พระครูอินทร์สม เนียมทังเขาเนี่ย เปิ้นยังโทรมาหาตุ๊ลุง พดไปตางปี้หนานอุดเน่อ ปี้หนานอุด เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุงฟังอยู่เน่อ โอ้ อันนี้เมืองลี้กะนี่ เจ้า แม่ซ่อน แม่ซ่อน โอ้ แม่ซ่อน ฟังอยู่ เจ้า เออ จากอัน เออ ติดต่อหลายวันแต๊ เออ 5 วันแล้ว เออ แม่หว่าง แม่หว่างบุญเนาะ แม่หว่างบุญ แม่หว่างบุญนี่ก็เมืองลี้ ฟังทุกวัน ทุกวัน ตุ๊ปี้ปั๋น ติดต่อกั๋นหลายวันแล้วตุ๊ลุงเนาะ ตุ๊ปี้ปั๋นก็โทรมากั๋นแล้วนี่ ตุ๊ปี้ปั๋นอะ แม่หว่างลุมอะ เจ้า เออ ตุ๊ปี้ปั๋นก็ เบอร์เปิ้นก็มีนี่อะ เดี๋ยวก็ตุ๊ลุงก็โทรไปหาเปิ้น เออ ตุ๊ปี้ปั๋นน่ะ ฮ้อนแต๊ ฮ้อนว่า คนบ่ฮ้อนกั๋นเถอะ เดี๋ยว ฮ้อนนะกะ โตฮ้อนเหมือนกั๋นนะแม่ เปิดพัดลมเนี่ย เปิดอ่อนๆ เนี่ยกะ คันเปิดเมิน เปิดแฮงก็มันเป่าไหม้นะ มาโซ่ โซ่นี้ เจ้า เปิดเบาๆ กำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณแม่ซ่อนเน่อ เจ้า โอ้ย ดีใจ๋ ดีใจ๋ แม่ซ่อนเปิ้นโทรมา เจ้า เมืองลี้ ไหว้สาเจ้า เนี่ย ปุ้นน่ะ นาซาย ปุ้นน่ะ เมืองลี้ ปุ้นเน่อ น่ะ ไก๋นะ เนี่ยน่ะ ฟังแต่คนเดียวอะ เจริญปอน กราบนมัสการเจ้า แม่ฟังอยู่นะเจ้า แม่อยู่ไหนแม่ ศรีโพธารามเจ้า โอ้ แม่สุแก้ว แม่สุแก้ว เจ้า ศรีโพธาราม ฟังแต่เพลงนะเจ้า ฮะ โอ้โห ตื่นเจ๊าได้ เจ้า เออ สารภี เจ้า เออ สารภี ศรีโพธารามเนาะ เจ้า เอ้า ขอบคุณแม่เน่อ สาธุ เจ้า สาธุ ปุตโต เจ้า ฝากกับแฟนคลับประจ๋ำเนาะ เจ้า เออ เอ้า โทรมาแถม 089 955 6506 เจริญปอน ไหว้สาเจ้า แม่อยู่ไหนแม่ อ๋อ ตี้ลำปางนะเจ้า แม่ลำปาง แม่หยังแม่ แม่อ้อยเจ้า แม่อ้อย อยู่ลำปาง บ้านหยังฮู้เนาะ บ้านหม้อเจ้า บ้านหม้ออะ เออ บ้านหม้อตางปู๊นก็มีแต๊ บ้านหม้อ เจ้า บ้านหม้อตางอันเมืองลี้ อันบ้านหุงก็มีเนาะ เจ้า บ้านหม้อ บ้านหุงนี่ก็แม่หมอหล่าเขานะ บ้านหม้อนี่ อันอยู่ลำปางฟังบุญญาวาสนะแม่เนาะ ฟังบุญญาวาสเจ้า โอ้ ดีก่ะ ดีก่ะ ฟังไปติ๊กๆ ผู้ก็ฟังแถมเด้อ เจ้า สาธุ สาธุ แม่อ้อย เจ้า แม่อ้อยบ้านหม้อ เอ้า เข้ามาแถม 089-955-6506 เจริญปอน กราบไหว้สาท่านชัยวัฒน์ นาคเสโน โอ้ มาแล้ว เออ ลื่นหลง ฟัง ลื่นหลง อยู่ตลอดเลยครับ เออ ฟังอยู่ตลอดนะครับ ลื่นหลง ลื่นหลง ติดหลุด ติดหลุดนะครับ เออ ก็อัน ก็พยายาม พยายาม ฮ้อนเนาะ ตุ๊ปีเนาะ ปวด เหมือนกั๋นน่ะ ฮ้อน ฮ้อนเหมือนกั๋นนะก่ะ เออ ด้วยอยู่บนดอยด้วย ยินดี เย็นแล้วมันใก้ตะวันน้ำหน่อยนี่ ฝนสิบ่ตกกำแล้วนี่เนาะ แม่น มันไปตกแต่เมืองฝางปู๊นน่ะ ฮ้อนแต๊ๆ อ๋อ ฮ้อนแต๊ๆ อ๋อ ปะโธ่ ลมแรง เออ ฟังทุกปีตลอดเนอะ อ๋อ ว่านี่นะ ฟังอยู่ว่า ฟังเปิ้นโทร เปิ้นนั่นก็โทร ก็ติดหลุด ติดหลุดเลย เออ เลยฟังเปิ้นโทรว่าอย่างนั้นทุกปีเนาะ พยายาม พยายามติ๊กมาก่ะ ปะโธ่ ตั๋วแทนปี้น้องบันทิดู ลื่นหลงเฮาเนี่ย ปี้ใหญ่ใจ๋หลวง แต่ว่าไปวัดไปปะ ก็ซึมโทรหาตุ๊ลุงหน่อย ตุ๊ลุงแหงนเฮา เออ มันโทรบ่ติด มันโทรติดหลุด ติดหลุดนี่ไหน เออ ดีละ เปิ้นจะติดกั๋นดี แต่นี่เปิ้นโทรหน่อยนี่ ครับ เป๋นก๋ำลังใจ๋นะครับ ขอบคุณเน้อ สาธุ ปี้น้องตั๋วแทนเน้อ ลื่นหลง ลื่นหลง ศิลปินนั่นน่ะ ศิลปินเปิ้นก็ อัน วงการันตีเหมือนกั๋นน่ะ ลุงใจ๋เขานี่นะ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า เอาตังใดแม่ แม่ ฮัลโหล ติดแล้ว โอ้ เอาใหม่เน้อ ฮะ เอาใหม่ เอาใหม่ มันหลุดไปเน้อ เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุง แม่อยู่ไหน อยู่ จื้อหยัง แม่หยัง อัน แม่คำนวณ อยู่ตำบลเจซ้อน อำเภอเมืองปานน่ะเจ้า โอ้ คำนวณนี่ เออ เจ้า ตำบลเจซ้อนเนาะ อัน เดี๋ยวนี้ ด้านดิน ดินล้านนานี่ เจซ้อนตี้บ่ได้ยินได้ 3 วันมาเนี่ยเจ้า แม่นๆ เปิ้นจะหื้อนะ ยามสวดมนต์ดีอยู่อะ แล้วเถิงได้เข้ารายก๋านตุ๊ลุงเปิ้นก็เป๋นอันโฆษณาซ้ำอยู่หั่น มันมีตลอดนะเจ้า ตี 3 เปิดมาก็ตึงมีเจ้า มันมีเจ้า เพลงแห่เจ้า สามเจ้าแล้ว สามเจ้าแล้ว เจ้า สามเจ้าแล้วเจ้า แล้วบ่าวันนี้เก่านี่ก่ะเจ้า เออ แม่ แล้วแม่ฟังตางใด ฟังคลื่นหยัง อัน ด้านดินถิ่นล้านนาเจ้า เดี๋ยวเนี่ยฟังคลื่นไหน เดี๋ยวนี้ เดี๋ยวนี้ก็ฟังฝายหินเจ้า อ๋อ ฟังฝายหินก็ไหลไปจับไหนก็ฟังหั้นเด้อแม่เด้อ เออ ซ้ำเติม เจ้า แต่มันบ่ชัดเจ้า ก็บ่ชัดก็ยังดีอยู่ เจ้า เออ ก็ยังดีอยู่ตี้ได้ฟัง อันนั้นเปิ้นจะมีปัญหาอย่างใดบ่ฮู้เนาะ เจ้า เออ เปิ้นดีมันก็ดีกะ อันนี้มันสามเจ้าแล้ว ตุ๊ลุงก็พกฟังอยู่นะ เปิ้น ลุงเช็คระบบหมดอะ ตั้งแต่แม่แจ่มเมืองฝาง อย่างเอี้ยกะ ตุ๊ลุงฟังแล้วสามเจ้าอย่างเอี้ยกะ แม่คำนวณมาน่ะ แต่ว่าโทรไปหาเปิ้นแล้ว เปิ้นว่าเปิ้นอยู่ในป่า เปิ้นจะออกมาผ่ออี้น่ะ อ๋อ อั้นกะ เจ้า ดีกะ เออ ดีละ บ่ได้ฟังมันบ่ม่วนตุ๊ลุง เปิ้นชัดเจน เจ้า แจ้งตี 3 มาก็ตึงฟังแล้วเจ้า โอ้ ขอบคุณแม่คำนวณหลายๆ กะเน้อ ผู้ก็ฟัง เจ้า ติดต๋ามฮับฟังตลอดเจ้า บ่ได้โทรบ่ได้ แฟนคลับของตุ๊ลุงนักนำไปเจ้า เออ ดีละ ดีละ ขอบคุณหลายๆ เน้อ สา เจ้า เจ้า กราบไหว้สาเจ้า เจซ้อนปู๊นกะนะเนี่ย โอ้ แม่คำนวณนี่ไก๋เหมือนกั๋นเน้อ เจซ้อนปู๊นกะเน้อ เจริญปอน กราบนมัสการ ห้าเจ้า ลูกเจ้า ทุกวันติดต่อกั๋นเนาะ โอ้ สายบุญมาละ หลวงพ่อมานิด ปะโธ่ กึ๊ดตึงหากั๋น ได้ยินเสียงตั้งแต่เจ๊าแล้ว ต้องมาฟังเพลงแล้วเนาะ เปิ้นหื้อก๋ำลังใจ๋ เฮาก็หื้อก๋ำลังใจ๋ฟังกั๋นไปม่วนๆ เนาะ เออ อ่ะกะ อ่ะกะ อันศรีวลีนี่ โอ้ อยู่ในครรภ์พระมารดานี่มัน 7 ปี๋น่ะ 7 ปี๋อะ มันมีกรรมเนาะ ผมจรเริ่มไม่ฮู้อยู่นะ แต่ก่อนเนาะ มันมีกรรม มันมีกรรมจัดแล้ว ปางหลังเปิ้นมีแถมภาคนึ่งอยู่ โอ้ เอามาอ่าน เอามาอ่าน เอามาเทศน์มา เอามาบรรยายเนาะ ไปล้อมเมืองเปิ้นบ่ได้ไปไหน 7 ปี๋อะ ไปล้อมเมือง นั่นแหละ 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 โอ้ เปิ้นเอาไว้ก้าวไว้ขาโลก แม่นน่ะ แม่นน่ะ อัน พระศรีวลี พระศรีวลีนี่นะ เสียงโจคลาภนี่มันจะมีคาถาพระศรีวลี ผมจะมีปั๊บอยู่ปั๊บนึ่ง ถ้าเปิ้นว่า ตุ๊ลุงขอเขียนเตียนค้าขายกำนะ โจคลาภนา ก็ว่า เออ นี่โยม ปู๋จาพระศรีวลีนี่ไปองค์นึ่ง อ๋อ ไอ้น่ะ เขียนเตียนหื้อไอ้อะ ปี๋ใหม่เพิ่งมีมาหรอก โอ้ แต่ว่านี่ โอ้ ผมได้นอนเกือบ 2 ทุ่มอะ ขบวนแห่แม่ก้ำสาลี พระหลวงนำพา พระโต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  สาลีโยมมากะ สาลีโยมมา เปิ้นอายุนักละ พระหลวงเอาใหม่อยู่ มันอายุ 50 ป๋ายน้อยเดียวเนาะ พระหลวงมานพศรีอ่อน นำศรัทธาจาวบ้าน มาถวายแม่ก้ำสาลี มาเป๋นขบวนยาวหน้อย แต่ว่าเมื่อแลง มื้อนั้นก็ปะป๋ายต๋อนเมื่อวานน่ะ ปะละปะลาย สงเคราะห์สืบชะตา วันนี้แต่วันนี้เป๋นวันปากปี๋นะตุ๊ลุงเนาะ ตี้ในต๋ำรานะนะ แม่นน่ะ แม่นน่ะ เออ เฮาก็ก้อยเป๋นไป เป๋นไป นั่งเปิ้นนั่งเถียงกั๋นได้แถว โอ้ วันนั้นเนาะ ก่อนมันก็ 13 ก็แม่นอยู่ แม่น แต่ตังหลังๆ มัน วันเดือนปี๋มันเคลื่อนไป เฮาก็ยังผ่อสุจินบ่ตรงกั๋นสักปี๋ ปี๋นี้ตรงเดือนมกรา ปี๋ต่อไปกว่าให้เดือนมีนา บางทีมกราอะ ของเฮานี่มันถือกำหนดมาตรฐานไว้ก่อน คือ 13 นะตุ๊ลุงเนาะ ลุงก็สานหาเอาแน่นอน นี่ธงนิทานแบบนี้นะ โอ้ คนฟังชอบแต๊ๆ ศรัทธาญาติโยมนะ เออ นั่นก็ต้องมีทำก๋านบ้านไว้ เออ แน่นอน ก๋านนำได้ไปไหนก็ทำก๋านบ้านนี่นะ โอ้ แตนได้ทุกอย่างนะ ทำแทนได้เนาะ ไม่ใช่แฟนทำแทนก็ได้เนาะ เอาเองเห็นหน่อย โอ้ ธรรมะธรรมโมสอนใจ๋ได้ดี มีประวัติอย่างดีๆ เอามาโอ้ มาจ๋าออกอากาศเนอะ ก็อากาศเฮาก็จ้วยกั๋นอู้ด้วยกั๋น ครับ จ้วยกั๋น เมืองแป้ เมืองน่าน ตี้ไหน ลำปง ลำปาง ไปได้หมดเนาะ เอาเสียงไปหมด ก็เมืองฝาง ชัยปราการ แม่นหมด ขอบคุณเสียงธรรม เสียงเพลง ครับผม เสียงอู้ เสียงจ๋า กราบนมัสการ โอ้ สวัสดี สาธุ ไหว้สา ไหว้สาครับ ครับ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญเนอะ สายบุญจากดอยสะเก็ดเนาะ ป่าไม้แดง อ้าว สายต่อไป เจริญปอน นมัสการเจ้าตุ๊ลุง เจริญปอน แม่อยู่ไหน แม่อยู่อำเภอเทิงเจ้า เจริญปอนเนอะ เจ้า ฟังอยู่เนอะ ฟังตึงวันน่ะ บ่ได้ละได้ลืมนะ ขอบคุณหลายๆ เนอะ เจ้า อยู่ดีมีสุข เจริญปอน เจ้า นมัสการ 089-955-6506 เอี้ย ปิ๊งกูปิ๊งกิมกั๋นไป สะดา เจริญปอน อ่าน คุณใจดี มันอารมณ์ดี แม่จันสม เจ้า นมัสการเจ้า มาแล้วเจ้า มณีจักร มาละ ปิ๊กมาละ ปิ๊กมาละเจ้า ฟ้าเตวดามาละ หลังกาดแม่สาว เออ ฝนตกปะโถ ตะคืนนะ เต็มอกเต็มใจ๋ มันยังมาขอน แล้วปุ้นเราได้ไปเอาเจื้อมาตี้บ้านปอหลวง บ้านมันปอน้อย ปอน้อยบุญปัน เอาเจื้อมา เอาแบ่งไปได้น้อยพ่องเนาะ อันนั้นมันได้คิวมันได้จะหา ได้ก็คิวบ้วย เดี๋ยวไปละ เดี๋ยวไปละ อ๋อ วันนี้เป๋นวันปากปี๋เนาะ วันปากปี๋ ได้กิ๋นแกงหนุนสองเตื้อ แต่ว่าอันอยู่เจียงฮายนี่ก็วันพญา วันปากปี๋ มาเทศก็ว่าเป๋นวันพญาวัน เออ อากาศ วันนี้วันปากปี๋ เฮานี่ไข่มันอี้ตึงวันนะ บ่ โอ้ คุณเขาวัดเดียวเนาะ เจ้า ได้ม่วนตึงวันอะ กิ๋นแกงหนุนซ้ำซ้อนกั๋น พูกวันฮือ วันตี้ 18 ก็วันปากไผปากมันอะเนาะ เอา 19 19 19 เออ ฟังอยู่นะเจ้า ให้ก๋ำลังใจ๋นะเจ้า เจ้า นมัสการเจ้า สาธุ แม่จันสมมณีจักรเน้อ เปิ้นไปเฝ้าพระเจ้าคินเปิ้นมาแล้วนะ อ้าว เจริญปอน เจริญปอน เอ๊ะ ตางอันแม่ ปู่จ๋านปู่ลามตางหนองบัวเหรอ ฟังอยู่เหรอ แม่บุญเมืองเขาปู้นเนาะ แม่บุญเมืองนี่เปิ้นอยู่ห้องห้า ฮะ แม่หยัง แม่หยัง อยู่บ้านไกรสอน ฮะ อู้ดังๆ อู้ดังๆ อยู่ในผ้าห่มบ่ก้า แม่อยู่ไหน เออ ฮะ แม่อยู่บ้านไหน อยู่บ้านไหน เดียวกั๋นก้า เจ้า ฮัลโหล เจ้า ฟังตึงวันนะเจ้า เออ ฟังตึงวันเนาะ เจ้า ตุ๊ลุงก็ได้เขียนว่าแม่ฟังตึงวันนี่นะ ใช่เจ้า เจ้า ฟังตึงวัน เจ้า วันเจ้า โอ้ มันชัดเนี่ย ตุ๊ลุงก็พูกก็มาอยู่เถิงวันตี้ 20 ปู้นน่ะ เถิงวันตี้ 20 อะเจ้า แม่อยู่บ้านไหน เดี๋ยวอู้ดีๆ เหรอ ฮะ อยู่บ้านไหน อยู่บ้านเจซ้อนเจ้า โอ้ เจซ้อน บ่ก้า อบๆ นี่เสียงก่ำลังลุกนี่ก้า วันตี้เจ้า เจซ้อน เจ้า เออ อ้าว ฟังตึงวัน ฟังตึงวันเน้อ พูกก็มาอยู่เน้อ ฟังกั๋นไปเนาะ ยินดีแม่เน้อ เถิงวันตี้ 20 ก้า แจ้ซ้อนบ้านธิ อ้าว สาธุ สาธุ ฟังมันอบอวลไป ตุ๊ลุงจับใจ๋ความไม่ค่อยได้ สุมาเน่อลุงเน่อ อยู่บ้านแจ้ซ้อนบ้านธิปู้นนะ ก็เป๋นก๋ำลังใจ๋กั๋นไป ตุ๊ลุงก็เอี้ยศรัทธาเนาะ แบ่งใจ๋หากั๋นหื้อเปิ้นอู้พ่อง เปิดสายแล้วก็เช็คคลื่นเช็คสายกั๋นไปอะเนาะ ศรัทธาเนาะ อ้าว 5954 ติดแล้ว ติดแล้ว แม่จรูนนะ ไหว้สาเจ้า ติดแล้วเจ้า แม่จรูน เจ้า ตกปิงเมือง ติดก็หลายซ้ำอะ แต่ว่า ติดแล้ว เจ้า ติดแล้ว ฮ้อน แม่ ก็ฮ้อนมากนะ เออ มันฮ้อนนะ ปุตตะการเมืองฝางอะ ฝนตกดีอะ แม่อายเขาอะ เจ้า ก็เดี๋ยวเขาได้คิวละเนี่ย เออ มันก็ไล่ตังปู้นมา ใจ๋ตั๋วเองนะเจ้า ขอบคุณแม่จรูนนักๆ เน่อ เจ้า เจ้า สาธุเจ้า สาธุ เอิ้นตางแม่น้อยเน่อ แม่น้อยชัยชนะ บ้านห้วยฮากไม้ แม่น้อยชัยชนะ บ้านห้วยฮากไม้ โทรไปหาหมวดวิเชียรเน่อ มูลวงศ์ มาฮับตุ๊ลุงกำเน่อเอกอะ ว่าน้อยๆ เอาไปกิ๋นข้าวงาย บ่ ผมใจ๋ไปฉันเจ้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันเรือนใสมาแล้ว แม่สรินทิพย์บุญเลิศ กรุงเทพฯ เปิ้นฮับเปาะนึ่งเน่อ 1,000 บาทเน่อ โอ้ เดี๋ยวจดไว้ก่อน แม่สรินทิพย์เนาะ เจ้า แล้วก็ไปโอนมาหื้อแม่จันเอาไปวันดำหู บุญเลิศ อ๋อ หนึ่งเปาะ 1,000 บาท โอ้ ขอบคุณแม่สรินทิพย์เน่อ เปิ้นก็จะฟังอยู่หั้นนั้นด้วยน่ะ เปิ้นฟังตาง แม่จัน ถ้าแม่เดือนเพ็ญกับแม่อำมาลาก็แถมเปาะนะ 1,000 บาทนะ อ๋อ แม่จันกับอันแม่เดือนเพ็ญเนาะ เจ้า อ๋อ แม่อำมาลาสามคนก็ปัน เออ แม่เดือนเพ็ญ แล้วก็แม่อำมาลา สามใบเถาเนี่ย เปิ้นไปไหนไปตวยกั๋น แม่อำมาลา หนึ่งเปาะ อ๋อ ดีก่ะ หนึ่งเปาะก็ 1,000 บาท อ๋อ ได้สองเปาะแล้วนะ เออ ได้สองเปาะแล้ว เออ อีกอะ โอ้ ได้สองเปาะ สามเปาะ ตึงชัยปราการทำแล้ว อีกอะ โอ้ ดีแล้ว วันนั้นจะเต็มแล้วกั๋น โอ้ เถิงวันนั้นก็เต็มแล้วก็ 35 ได้ไปจ้าเน่อ ได้แต่อดนะ ใผไปใผได้ก็เอามาเลย หรือต๋ามเจตนาก็ได้ เอ้ย ท่านพระครูว่านะ จองเลย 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 สั่งจองมาเลย ยังไก๋อยู่ ติดหน้าบ่เกิน เออ ก็ได้ฮู้ตั๋วเลขมันได้ แล้วก็จะได้เอารายจื้อไปหื้อท่านพระครู ท่านอาจ๋ารย์ สบายใจ๋แล้วนะ เออ อ่ะกะ โอ้ โอ้ ยินดีกับแม่จันเน่อ เรือนใส นะ ไหว้สา นำปลามาแถมสองเปาะ เออ อี้ก่า โต ใจ๋จื้นขึ้นมาละ สายบุญ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้ แม่สาวรักษ์นะเจ้า อ๋อ แม่สาวรักษ์ เจ้า เจ้า ฟังตุ๊ลุงอยู่ นี่เปิ้นก็ฮับเปาะนึ่งเน่อ นี่นะ เจ้า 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 ไหว้สานะเจ้าตุ๊ลุง ชัยปราการ อ่ะ เจริญปอนเน่อ สาธุ สาธุ สายชัยปราการก็หนึ่งเปาะนะ แม่สีทอนเขานี่ แม่สาวรักษ์เขา เจริญปอน กราบไหว้สาเจ้า แม่อยู่ไหนแม่ แม่ฟองคำทิพย์แก้ว ฟังตลอด แต่โทรศัพท์บ่ค่อยดีเจ้า โอ้ แม่ฟองคำเหมือนกั๋นเนาะ ทิพย์แก้ว เจ้า เมืองละแกเน่อ บ่ได้โทรมานี่นะ เจ้า ทิพย์แก้ว จากแม่ย้อยสันทรายเนาะ เจ้า เออ บ้านบ่อทอง เจ้า บ้านบ่อทอง บ้านไร่บ่อทอง แต่ก็ลืมไป เจ้า ลืมไป ว่าอาจ๋ารย์สมเพชรอะเนาะ สมเพชรเจ้า อาจ๋ารย์สมเพชร ปัญญาโน สมนึก เจ้า ปัญญาโน เออ เออ เจ้า ฟังตึงวัน โทรศัพท์เจ้าบ่ค่อยดีเจ้า เออ ก็เปลี่ยนได้กะ เป๋นหยัง เต้น เออ ลูกหลานเปลี่ยนเนี่ย เจ้า เจ๊แปงอะ เจ้า 300 500 ก็มีนะเนาะ เจ้า ไหว้สาเจ้า มันก่าวได้นี่ก็เอาละเนาะ มันก่าวได้ ตุ๊ลุงเดิมๆ นี่ แต่เอาไปตากแดดเป๋นก้าเป๋นก้า มันกระด้างเฮ้ย เจริญปอน ขอเถอะ ขอมันเดือนธันวากั๋นเถอะมึง เจริญปอน ไหว้สาครับ โอ้ ป้อหนานอยู่ไหนนี่ อยู่แดนดอนทาดอนชัยครับ เออ ป้อหนานปัน ป้อหนานปัน ครับ ป้อหนานปันนี่ ป้อจ๋ารย์ โอ้ มึนนะแกเนี่ย ป้อหนานก็บ่โทรมานี่ โอ้ ถึงวันมันแบบได้มันตันขึ้นนะครับ กำลัง ป้อหนานปัน อินมาศ มาเป๋นป้อตุ๊ลุง ครับ ป้อพระครู ครับ ทาดอนชัย ครับ ขอบคุณนะป้อหนานเนอะ โอ้ ขอบคุณหลายๆ ครับ ครับ สาธุ ถ้าดอนชัยเน่อ ป้อหนานเปิ้นเป๋นป้อจารย์ตวย ลูกเปิ้นเป๋นพระครูกั๋นเน่อ ลูกเปิ้นเป๋นตุ๊เจ้าเป๋นพระครูกั๋น ป้อหนานนี่ก่อนๆ นี่เปิ้นก็เกยเป๋นตุ๊ลุงกำ เจริญปอน เจ้า ไหว้สาเจ้า แม่อยู่ตางใด แม่บัวคำเมืองฝางเจ้า แม่บัวคำไหมอะ เจ้า แม่บัวคำเมืองฝางเนาะ เจ้า ฟังอยู่เน่อ ฟังตลอดเจ้า แต่มันโทรบ่ติดนะ ติดแล้ว ติดแล้ว มันตึงติดกำนึ่ง เจ้า นาฬิกาตกมือ นาฬิกาตกมือสะดินไปจะไก๋ อ่ะ เดี๋ยวโตมาละ อ่ะ ขอบคุณนะแม่เน่อ แม่บัวคำ เจ้า ลายใหม่ก้าเนี่ย มันได้โทรมาสักเตื้อก้า ก่ำลังได้อ่านเนี่ย สาธุ สาธุ 0899556506 วันนี้วันติ๊ดก็เดี๋ยวก็ฟังต้านพระครูวรธรรมนาถต่อจากตุ๊ลุงเน่อ เถิง 7 โมงปู้นนะ 5 โมงเถิง 7 โมง เจริญปอน ไหว้สาเจ้า แม่อยู่ตางใด แม่อยู่ แม่น้อยบ้านตาดโฮก ตำบลดงผาย อำเภอเมืองลำปางเจ้า บ้านตาดโฮกเนาะ เจ้า อำเภอเมือง อำเภอบุญญาวาสเน่อเจ้า อำเภอเมืองก็แม่เนาะ เจ้า อำเภอเมืองลำปางเจ้า เปิ้นว่าเจาะแผวในเมืองปู้นน่ะเนี่ย ในเมืองลำปางปู้นได้ยินด้ะ เจ้า โอ้ ดังว่ามันออกบุญญาวาสเจ้า เออ ดังบุญญาวาสนี่แน่นอนกะ โอ้โต้ มจร ยะ เออ โทรเจ้ามันว่าใค่ติด ติดแล้ว ติดแล้ว โธ่ โธ่ อ่ะ เจ้า คันนั้นเปิ้นฟังกั๋นเต๊อะเนาะ ฟังกั๋นไป เจ้า เลยๆ ฟังกั๋นไปใจ๋ๆ ผู้ก็มาอยู่เน่อ ฟังกั๋นไปแถม เจ้า ใช่เจ้า ยินดีแม่น้อย บ้านตาดโฮก อำเภอเมือง จังหวัดลำปางเนี่ย เปิ้นฟังตางบุญญาวาสนะ บุญญาวาสก็ดังไก๋เน่อ อาจ๋ารย์มหาสมชาติเปิ้นก็จัดบุญญาวาสเหมือนกั๋นเน่อ อาจ๋ารย์มหาสมชาติ เปิ้นจะไปนอนก่อนเน่อ วันตี้ 23 ตุ๊ลุงเขาจะมานอนวันตี้ 23 เนาะ ตุ๊ปี้หนึ่งเขานะ เออ ตุ๊ปี้หนุ่ม ตุ๊ปี้หนุ่ม หัวหน้าทีมงานฝายหินก็จะเอาเครื่องไปถ่ายทอด ใผบ่ได้ฟัง ใผบ่ได้ไปก็ผ่อเอาภาพเอาเสียงอะเน่อ ได้รับความเมตตาจากเมตตาธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหินเนาะ เจริญปอน เจ้า สาธุเจ้า โอ้ ดังกอยไปเนี่ย แม่อยู่ไหน อยู่สันก๋ำแปงเจ้า สันก๋ำแปงอะ แม่หยัง แม่หยัง ยายกี้เจ้า แม่ยายกี้เนาะ เจ้า อยู่สันก๋ำแปง ฟังทุกวันนะเจ้า โอ้ แต่โทรบ่ติดเจ้า เออ อยู่สันก๋ำแปง เจ้า บ้านริมออน สันก๋ำแปงเจ้า บ้านริมออนเนี่ย เจ้า อ๋อ เกยได้ยินนะ บ้านริมออนนี่นะ เจ้า ตังสายวัดหลวงปู่หล้าเนี่ยเจ้า อ๋อ ไปตางป่าตึงปู้นเนาะ เจ้า ใก้ๆ กั๋นเจ้า บ้านป่าตึงก็แม่จันหอมอะ เจ้า เออ ตุ๊ลุงเกยไปปู้นน่ะ อ่างเก็บน้ำหยังก่อ ห้วยเนี่ย อ่างเก็บ เปิ้นแข่งบั้งไฟอะ ฮะ ห้วยลานเจ้า มีสองอ่าง เออ เจ้า ก่อนนั้นตุ๊ลุงไปผ่อเปิ้นแข่งบั้งไฟหลวงน่ะ บั้งไฟหมื่นน่ะ อ๋อ เจ้า ป่าตึงกับริมออนนี่ห่างกั๋นประมาณ 2 โลเจ้า เออ มันไก๋กั๋นแล้วแหละ เออ ฟังทุกวันนะเจ้า ขอบคุณยาย เจ้า ขอบ เจ้า โอ้ ขอบคุณยายกี้นักๆ เน่อ ผู้ก็ฟังแถมเน่อ เจ้า สาธุ ไหว้สาเจ้า เอิ้นไปตางปี้น้องตางโขงเปาเน่อ แม่เหลียวเขา แม่บัวคลีเขาเหมือนกั๋นอะนะ แม่โนนเขา ป้อถนัดเขาฟังกั๋นอยู่เนาะ ตางโขงเปา ตางบ้านหลวงจอมตอง ตอนนี้ก็ฟังนักนะ บ้านอังคารักษ์อย่างหมดเนี่ย เจริญปอน เจริญปอน สายสุดท้าย ได้ยินก่อ สายสุดท้ายไม่ได้ยินก็จบข่าวเลยเนาะ เอาละ เอาหื้อได้อีกก่อนเนาะ ศรัทธา ได้ 25 สายกั๋นนะ ผมจะหน่อยๆ นะเนี่ย โธ่ ใผโทรมาแตน ผู้โทรมาใหม่เน่อ ผู้เจ้ามาอยู่ ทวนสายก็มียายน้อยกาดนัด ป้อน้อยบุญปั่น มโนคร เสาหินฝาง โอ้โห ฝนตกโดย ขอบคุณป้อน้อยเน่อตี้โทรมา แม่ศรีธร หนองบัว ชัยปราการ แม่ศรีปัญโญ จากตุ่นผึ้งสารภีเน่อ แม่ก้อยสันก๋ำแปง ป้อหนานประเสริฐ นาน้อยนาแดง จากเมืองน่าน แม่สมผัส แม่ย้อยสันทราย ป้อแสวงจากแม่สวยเน่อ อำเภอแม่สวยปู้นนะ แม่ซ้อน ปุตโต แม่หว่างบุญ อำเภอลี้เหมือนกั๋นเน่อนี่นะ แล้วก็แม่สุแก้ว ศรีโพธาราม สารภี แม่อ้อย บ้านหม้อ ลำปางเน่อ แม่นกะ ลื่อหลงนะ ปี้อ้ายไตฮ้อนนะ ตั๋วแทนปี้น้องบ้านธิลื่อหลง แม่คำนวณแจ้ซ้อน อำเภอเมืองเน่อ เมืองปานปู้นเนาะ แล้วก็หลวงพ่อมานิษฐาวโร สำนักสงฆ์หอมบุญเน่อ อี่แม่ตี้อยู่เมืองเทิงตวย แล้วก็แม่จันสม มณีจักร หลังกาดแม่สาวเน่อ ฟังอยู่ ปุตเตอร์ปิ๊กมาบ้านแล้ว ไปเฝ้าพระเจ้าคิน แล้วก็แม่ฟังอยู่แจ้ซ้อนบ้านธิ เปิ้นบอกจื้อ แม่จรูนปกปิงเมืองนะ อันนี้ก็อยู่ตังในเมืองเจียงใหม่ แล้วก็แม่จันเรือนใส โอ้ย เปิ้นฝากประกาศมาว่าแม่สลินทิพย์บุญเลิศอยู่กรุงเทพฯปู้น ฝากฮ้อมมา 1,000 บาท หนึ่งเปาะเนี่ย แล้วก็แม่จันเรือนใส แม่เดือนเพ็ญทิมหว่าง หนองห้าน้ำบ่อหลง คุณแม่อมาลาจากปู้นเจียงใหม่ แถมหนึ่งเปาะ 1,000 บาทเน่อ ขอบคุณนะ ได้สองเปาะนำเจ้านี่นะ อันนี้ใผจะเป๋นเจ้าภาพก็ได้เนาะ ศรัทธา 300 500 ก็ได้นะ ฮอมกั๋นมาเนาะ เฮาจะเอาไปสระเก๊าดำโหตี้ดอยนางแก้วปู้นเน่อ ดอยนางแก้ว ภาษีสองเมือง วันตี้ 24 เน่อ แม่สวรักษ์ชัยปราการเน่อ แล้วก็แม่ฟองคำติ๊บแก้ว บ้านป่าไผ่บ่อทอง ป้อหนานปันอินมาศเน่อ ทาดอนชัย ป้อหนานก็มึนนะ แกบ่โทรมา พูกโทรมาตำเน่อ แม่บัวคำจากเมืองฝาง แม่น้อย บ้านต้าโจก อำเภอเมืองลำปาง ยายกี้ คุณแม่ยายกี้จากอำเภอสันกำแพงริมอ่อนเน่อ ใก้ๆ กับอันบ้านหลวงปู่หล้าน่ะนะ ป่าตึง ป่าตึง อ้าว ตุ๊ลุงก็บริหารเวลามาครบพอดี วันนี้ตุ๊ลุงก็นำรายการจากลาศรัทธาไปเกินเน่อ พูกเจ๊าค่อยมาฟังกั๋นแถมใหม่ ต๋อนนี้ไปหมุนคืนไปไหน ฟังต้านพระครูวรธรรมานาถจากวัดหนองเหง ต่อจากตุ๊ลุงเนี่ยเน่อ อยู่ดีมีสุขเหมือนกั๋นกู้ก้อกู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง